야. Stations owned by Shad Enterprise are suffering merciless attacks from the extremist organization Lamain. They pose us with a greater challenge by infiltrating frontier missions in cooperation with traitors, manipulating and spreading hostility among frontiers, leading them to their demise. All of that to get their hands on the invaluable Keystone is a new type of matter discovered by Shad, the new generation of energy source that will brighten the path to a prosperous future for humanity. 핵 원자로가 몇 개랑 동급인 거야? Your mission as a loyal space frontier is to destroy all energy cubes in the mission area. 자, 우리의 목표는 저 에너지 큐브를 파괴하는 거네요. Any energy cube is not destroyed in time. It will collapse onto itself and result in a massive explosion. 그러지 못하면 그냥 자폭하네요. At all costs, destroy all energy cubes and protect the keystones from falling into the hands of the traitor and Blamain. Blamain. Only with Shad's boundless dedication and Space Frontier's assistance can we preserve humanity's sole hope of survival. New Columbia. 블라메인이라는 어떤 뭐 종족인지 바이러스인지 일반 사람인데 그거에 감염되면은 좀 공격적으로 바뀌는 것 같아요. Hi, I'm Kirsten Swan, Space Frontier Operator. You probably don't want to go overtime here. 오, 엉덩이. So let's get started. 파란색 문으로 이동하세요. 네, 게임 소리 좀 작은 것 같은데. 게임 소리 어때? 괜찮아? 아까 영상 들을 때 어땠어? 좀 작았어? 이제 괜찮아? 자, 파란색 문으로 이동하세요. 우클릭으로? 뭐야? 자, 이게 플레이어 정보네요. 체력이 0이 되면 사망. 생존에 중요한 체력과 산소. 산소가 있네? 산소 레벨이 낮을 때 붉은색 아웃라인이 드러나 현재 위치가 배신자를 포함한 다른 플레이어에게 공유됩니다. 아, 산소가 그냥 은신 게이지라고 보면 되겠네요. 산소 레벨이 모두 소모되면 체력을 잃고 질식할 수 있대요. 그러니까 바닥나지 않게 주의해야 되는데, 아, 이거 지속적으로 다네? 그... 퍼스트 클래스 머시갱이랑 되게 그건 비슷하다. 산소 시스템이 그죠? 산소 캔. Used, it is discarded automatically. So don't bother finding used up cans to throw away and make space in your inventory. 다른 플레이어에게도 줄 수 있어요. You don't want to suffocate to death. So hurry on and fix the oxygen supply system before you use up all oxygen you have. 열어 임마. Go through the door to repair it. 달리기. 산소 공급 장치 수리하기. 산소 공급 장치는 배신자를 포함한 다른 플레이어에 의해 고장 날 수 있으며 산소 공급이 중단될 것입니다. 스페이스 바로 바늘을 멈추게 할 수 있네. 아, 야! 시간이 지날수록 점점 느리지만 더 오래 기다려야 된다는 거. 그리고 심지어 버튼을 눌러서 마지막 마무리를 해야 돼요. 아, 어렵네. 어, 산소가 다시 차고 있는 게 보이죠? 전력 제어 패널 조작하기. 전력 제어 패널은 전력실의 위치에 있습니다. 전력 수리 중에게는 배신자에게 취약해지니 조심하세요. 와, 우주 밖으로 나가야 돼? 하... 확대가 되어 있네. 다른 사람이 접근하는 거를 알 수 없도록 지금 쫙 확대돼서 수리하는 모습이에요. 에너지 큐브 파괴 작업의 속도가 향상된다. 아, 우리의 목표는 에너지 큐브를 부수는 거니까. 치프 시체 모형을 조사하고 키카드를 획득.
소지품 조사하는 게 이렇게 게이지가 찰 때까지 기다리고 있으면 되는 거야? 오, 오, 오. You just picked up a mission key card. You'll need to find all mission key cards. 키카드나 에너지 큐브와 같은 미션 아이템을 가지고 있으면 자신의 위치가 배신자에게 공유된대요. 버리면 공유가 중지. 아이템 갖고 있으면 내가 지금 보이고 있는 상태인 거야. 초록색 테두리가 생겼네요. 트랜스미터 해킹을 완료하고 에너지 큐브를 회수하세요. You know, the multi-purpose device we basically provide for frontier missions. You'll have to hack the transmitter. 움직이는 게이지가 붉은색 선에 닿을 때 버튼을 누르면 된다고 합니다. Press the button when the progress bar is at the red scale and the rest. You'll still be visible to others while you're working on it. 와, 이거 되게 오래 걸리는데? 이렇게 하다가 중간에 캔슬하고 다시 하면 어떻게 돼? 처음부터야? 아이 미쳤네! 야 이걸 어떻게 해! 이거 혼자서는 뭐 거의 불가능에 가깝겠는데? 위치도 다 보이는데 안 그래요? 아 이거 여러 명이서 같이 할 수 있나? 됐다. 배신자가 키스톤을 가져가기 전에 미리 챙기세요. 큐브다. 에? 아, 큐브 생각보다 개큼. 표정 봐. 진짜 무겁나 봐. You'll only have a short time to wrap it up, activate the shuttle launcher, and leave before. Oh, great! 키스톤 가스 밸브 잠그기. 유독한 키스톤 가스에 노출되면 짧은 시간 내에 죽을 수 있습니다. 배신자가 밸브를 다시 열 수 있으니 조심하세요. 내려놓기가 탭 키네요. 그리고. 잠궈. 잠그는 건 뭐 별다른 조작이 필요 없고 기다리면 되네요. 되게 오래 걸리네요. Where was I? Oh, yes. Your main objective is to destroy all the energy cubes within the space station and escape. 와, 큐브 들고 내려놓는 거 되게 오래 걸리네. And follow the guided path that leads you to its designated destructor. 에너지 큐브를 파쇄기에 운반하세요. In order to operate a disruptor, you'll need to have an energy cube or any required parts that is missing. First, 에너지 큐브나 배터리, 카본 파이버, 센서와 같은 부품을 가지고 있을 때 파쇄기를 조작할 수 있습니다. 부품을 설치하기 위해 노란색 박스를 향하여 커서를 이동하여 안정화 작업을 하세요. 뭐 해보면 알겠지. 자. 안정화하기? 뭐야? 어떻게 하는 거야? 아, 노란색이 되면은 내가 다시 밀어넣는 그런 느낌이군요. To destroy an energy cube, you'll need to go through this process with all four components. The energy cube. 이걸 몇 번이나 해야 되는 건데? 한 번만 하면 되는 거 아니었어? 캐비닛 조사하기. 우주정거장 곳곳에 쉽게 열 수 있는 캐비닛을 찾을 수 있습니다. 다양한 아이템을 얻을 수 있으니 확인해 보세요. 배터리. 파쇄기에 설치. 설치 중. 아, 이거 너무 어려운데? Okay. All good to go. 아, 한번 취소한다고 완전 캔슬되는 게 아니네. Even while you're activating the launcher,
현대 기환선 런처를 활성화하여 프론티어 훈련 프로그램을 종료하세요. 발사 시스템 활성화. 왜 이렇게 다 뻑뻑해? 와, 이러고 또 한참을 기다려야 돼? 취소하기. 완전 초기화되는데? 이게 맞아? 제작자님, 이거 밸런스 맞다고 생각해요? 근데 이게 최대 5명이란 말이에요? 거기에서 임포스터가 2명 이상이면은 이건 진짜 밸런스가 안 맞는 거고, 한 명이면 밸런스가 맞을지도 모르겠다 생각이 드네. D시트 같은 경우는 끝났네요. D시트 같은 경우는 임포스터가 2명이잖아요. 그리고 6명이 최대였지. 이건 5명이니까 아마 임포스터가 한 명이지 않을까 싶네. 안녕. 하이 TV. 아, 형 왜 그래? 왜 자꾸 늙어 보이려고 애를 쓰는 거야, 도대체? 재밌잖아. 아, 형은 늙는 거를 좀 즐기는 스타일이구나. 아, 멋있다. 아니, 나는 그 이게 사실 애매할 때는 애매한데 이게 어느 임계를 넘잖아? 그러면 즐기게 되더라고. 아, 너무 슬픈데 말이. 아, 이게 물리적으로 이게 즐기지 못하지 않겠는. 안녕. 헤헤. 왜? 헤헤. 캐릭터가 여러 종류가 있네요. 난 벌써 골라버렸어. 각 캐릭터마다 뭐 왼쪽 아래 능력이 소복. 쓰여져 있고. 네가 왜 소복이야? 남캐. 남캐 이쁘잖아. 아, 꺼져 남캐. 아니 씨발 이쁘잖아. 아, 오자. 남캐 그러면 세르게이. 어, 게이. 게이. 게이를 보인다. 네, 오자마자 뭘 들은 거지? 아, 죄송해요. 캐릭터 이름 보다가. 아, 그죠? 캐릭터 이름이죠? 그럼요. 아. 오자마자 갑자기 게이 이러셔서. 게이! 게이! 세르 게이! 세르 게이. 이 정도면은 이거 제작진들이 노렸어. 아하, 진짜로. 아, 능력이 있나 봐. 에, 캐릭터가 능력이 있는 것 같아요. 캐릭터 능력 좀 한번 쭉 읽어봅시다. 우리 목소리가 좋으신 설백 씨가 한 번씩 읽어주실래요? 오케이. 네, 네. 제시카부터 읽으면 되나요? 네. 네. 오늘도 잠에서 깬 것 같습니다. 아, 방금 하품했습니다. 딩동댕이에요. 어라? 자, 제시카 보이 타타를 이용하고요. 활용 난이도 쉬움. 주변 장애물을 뚫고 근처에 있는 다른 이들을 볼 수 있습니다. 잭, 애니 오브 어스. 어려움이고요. 일정 반경 내 모든 프론티어 캠의 통신을 끊어 잠시 프론티어 캠이 기능이 작동하지 않도록 합니다. 프론티어 캠이 뭘까요? 이거 약간 그런 거 있지 않을까? 왜 어몽어스에 감시 카메라 CCTV처럼 그런 거 있는 거 아닐까? 그거 되게 좋은 능력이다 그러면. 약간 기기를 사용하지 못하게 하는 그런 것 같은데. 네, 일정 부분 또는 그런 느낌이에요. 자, 세르. 그 다음에 세르게이 본바엑스 사용하고요. 일시적으로 증폭된 방어력을 얻고 암살이 불가능해집니다. 오, 이것도 나쁘지 않네. 약간 방어적인 캐릭터인 것 같아요. 역시 세르게이. 범인 바로 지금 할 수 있어. 근데 근육 빵빵한 거 보면 칼이 안 들어갈 것 같긴 해. 맞아. 세르게이는 공격만 해. 자, 다음 소복입니다. 물숨 이용하고요. 산소 소모량을 줄이고 산소를 소모하여 독가스 데미지를 무시할 수 있습니다. 좋다. 그래? 좋은 건가? 독가스가 얼마나 많냐에 따라서 또 활용도가 좀 달라지긴 하겠지. 해봐야 할 듯? 뭔가 한국인 캐릭터인 것 같아. 그러니까. 소복. 다음 라이언입니다. 다른 사람이 남긴 흔적을 분석하여 유용한 정보를 얻고 대상의 모습을 짧은 시간 동안 볼 수 있습니다. 오케이. 이것도 괜찮네. 이게 좋은 거야? 아니, 제시카가 더 상위 호환 아니에요, 그러면? 아니, 나는 얘는 근데 흔적을 분석하잖아. 제시카는 실시간만 볼 수 있는 거고. 맞아, 맞아. 라이언은 진짜 흔적이니까 오히려 라이언이 더 쓰긴 좋을 수도 있어.
근데 잭은 진짜 어려워 보인다. 확실히 다른 거에 비해서 능력이 되게 어려워 보이네. 맞아. 잭은 심지어 타이밍도 맞아야 될 것 같아가지고. 그 너무 깜쳐. 너무 심란해 지금 너무. 이 캐릭터 보고 있어봐. 정신 나갈 것 같아. 아니, 헤드뱅이 뒤지는데? 너무 신났네. 내 옆에서 노트북 들고 저러고 있으면 그냥 바로 노트북 부셔버려. 불쌍해. 화 잔뜩 나버려 그냥. 파티 매칭을 해볼까요? 와, 야, 인터페이스 근데 이거 신경 진짜 많이 쓴 것 같아. 네, 알겠습니다. 그래서 다들 캐릭터 뭐 하실 거예요? 됐다. 이게 중복을 하면 안 되는 것 같아요. 중복되면은 무작위로 벽 바뀐대요. 그러네. 네네네. 그치 이제. 와, 근데... 소리 괜찮아 얘들아? 네 좋아요. 소리 완전 좋아요. 사운드 체크 한 번씩 다들 하셔요? 방송에서? 어 나도 한번 해봐야겠다. 넹. 우린 지금 완벽하죠? 사운드 그 아예 톱니바퀴에 보이스 챗이 아예 메뉴가 있는데 아래로 내리니까 개개인 다 조정할 수가 있네. 와 이거 진짜 재밌다. 잘 만들었네. 탈백띠 말해볼래요? 아야 오요 오요 오이. 너무 작아진데? 됐다. 말해볼래요? 아야 오요 오요 오이 아야. 왜 이렇게 귀여워? 멘트가 좀 부린데 다른 걸로 주시겠어요? 아야 아야. 전 오늘 맛있는 짐승을 먹고 왔답니다. 우유밀면도 맛있었어요. 짐승. 아 진짜 마이크가 많이 작은가 보다. 마이크가 많이 작은가 봐. 왜 나한테만 지랄이야? 멧돼지 잡아먹고 왔겠냐고요. 왜 나한테만 기준이 그렇게 엄격해 들? 내가 밥을 많이 구린 걸지도. 와 근데 인상들이 아주 살벌해요. 다배신자 많이... 같아. 다배신자 같아 그러니까. 진짜로. 아니 잭 생긴 거 봐. 잭 봐봐. 너무 마음에 들어. 세르기. 아니 얼굴부터가 유죄잖아. 그거 말이 너무 유죄남이잖아, 지나친 거 아니야? 그거 말이 너무 지나치네. 이거 뭐야 어떻게 진짜... 시작을 눌러 아 그냥 한판 눌러 볼까 그냥. 어떻게 하는 거지? 해보자. 나 잭 능력 어려. 오케이. 오케이 하면서 끊어졌는데. 당신은 배신자입니다. 처음부터? 키스톤 10개를 찾으세요. 키스톤을 모으고 개인 탈출선을. 오. I'll break any obstacles that gets in my way. 아니요. 오, 셀게이. 여러분 지금 연습 게임이니까 일단 밝힐게요. 제가 배신자인데 배신자가 한 명인가요? 한 명인 것 같아요. 그래야 밸런스가 나머지 맞겠지. 없죠? 다섯 명이니까 한 명이지 않을까요? 한번 해보자고. 이거 어디로 가야 돼? 와 멋있다 이거. 와 근데 진짜 여기 무중력이라서 둥둥 떠다니는 거 신기하다. 좋은데? 뭐야 이거 왜 무슨 소리가 있어 여기는? 시체. 시가 안 끼키네. 뭘 먹었어? 이 욕심쟁이 제시카. 헤이. 잠깐만 제시카만. 게임에 안 들어와 있는데요? 그 보이스 채색? 아 제시카가 누구였지? 제시카 악녀. 아니야 인너. 악녀님 왜... 목소리 안 들린다. 왜 안 들려 안 들려. 뭐야? 이거 마이크 설정이 안 되는 것 같은데 인게임은? 어? 야 악녀 너 음성 채팅 꺼져 있어. 핑 되래? 에? 핑이 핑하면 그런 식으로 핑, 그 마우스 가, 이거 휠 클릭하면은 저 인간이 배신자야 이거 할 수 있네요. 미안. 됐다. 어이구. 어이구 모가지가 오도도. 뭐야? 아, 한번 해 봤어. 아, 저 선생님 죄송해요. 이거 공격 같은 건 없어요? 이거 어떻게 아니, 이거 암살하기. 어떻게 주는지? 아이 죄송합니다. 아니 이렇게 숨을 쉬는 건가? 아니 근데 님들 저를 공격할 수 있는 수단이 없어요? 이렇게 들켰는데? 없어. That's the traitor. 그냥 도망. 산소가 부족해. 산소가 부족해. 살아났다. 산소가 부족해.
늦었다. 우리 이렇게 산소 엔딩이야? 산소지. 근데 왜 다들 다시 멀쩡해졌어? 아니 근데 이게 닉네임이 안 보이고 저걸로 보이니까 좀 어렵다. 이게 내가 봤을 때 그 완전히 죽는 게 아니라 그냥 방해를 좀 하는 것 같은데? 바하야. 바하야. 왜? 너 어떻게 살았어? 몰라, 나 그냥 자동으로 부활되는데? 아 이거 그래 이거 맞네 그러면은. 아니 왜? 아 나 꼴이 좋아? 아 이게 기절인가봐. 그런 거 같아. 꼴이 좋아? 임시 기절인가봐. 아니 기절한 거 같아. 아니 근데 왼쪽에 사망으로 뜨는데요? 어이구! 바야! 아 이게 두 번 잭 미션 중 사망으로 뜨는데? 두 번 기절하면 죽네. 당신이 죽였어! 이리 와, 너도 죽여줄게. 비명 소리야. 여기 생각보다 근데 게임이 어둡다. 아, 플래시라이트가 있지. 이건 무슨 표시지? 녹슨 크로우가 급할 때 무기로 쓸 수 있대요. 카본 파이퍼. 잠깐만. 저 사람 뭐야? 누구 있었다? 누구세요? 이리 와. 누가 안 돼? 야. 아 근데 나 잠깐만. 나 죽이기 전에 잠깐만 말만 좀 해 봐. 말. 그 아니 그러니까 왜 이렇게 흥분해 있어 이 사람? 아니 형이 지금 나 부활했어. 다 훤히 보여 지금 키카드 먹었지. 말해 봐. 말 안 들려 왜 플레임? 아. 어? 안 들려? 여보세요? 말이 안 들려? 아. 왜 세르게이 말을 못 하지 지금? 내가 지금 배신자 정체가 발각돼서 소리가 안 들리는 건가? 아닌데 아까 설백 씨는 또 들었는데. 플랜마 혹시 이거 말소리 안 들려? 인게임? 디코야 이거. 난 잘 들려. 근데 왜 너 말이 안 들리지 나한테? 난 스피커 표시도 보이는데 뭐지? 내가 지금 배신자 정체가 발각돼서 그런 건가? 글쎄 그리고 나 부활했다? 원래 이거 부활하는 거 맞아? 그러니까 두 번 이게 두 번 죽어야 돼. 죽어. 맞아. 아 오케이 두 번 죽여야. 오케이. 알았어요. 근데 왜 인게임 소리가 안 들리냐? 아. 얀스. 아 형. 일단 째봐. 이거 째는 건 어떻게 째야 되지 이거? 그냥 뛰면 될 것 같지 않아? 아가. 따라오지 마. 이리 와. 따라오지 마. 이리 와. 따라오지 마. 아니, 이리 와. 일단 따라오지 말라고. 대상과 더 가까워야 돼. 이거 어떻게 원거리 팀? 형. 날 좀 찾아와. 안아줄게. 아 이리 와봐. 이리 와. 이리 와. 이리 와. 이리 와. 겁나 열심히. 이리 오라니까. 겁나 열심히 쫓아오네. 아니. 겁나 열심히 쫓아와. 강제 진압이 안 돼. 됐다. 오독. 오케이. 이거 어떻게 집지? 지프방 키카드, 키스톤 키카드. 오, 키카드를 먹으면 어디에 써야 되는지가 보이네요. 해킹하는 중. 아니 되게 오래 걸리네 이거? 에? 야 이거 빨간색 맞추기 은근히 어려워. 일단 지금 아무도 나를 건드릴 수 없겠지? 연구 샘플. 이게 뭐지? 만약 생존해서 나간다면 보상을 받을 수 있어. 에너지 큐브 C. 에너지 큐브가 너무 많다고 생각 들지 않니?
시체 소지품 조사하기. 겨우 산소캔? 지금 제가 인벤토리 확인. 아, 탭키를 꾹 눌러야 나오네? 프론티어들에게 지급되는 호신 무기라기엔 조금 부족한 감이 있지만 적중 대상의 활동성을 짧은 시간 억제할 수 있다. 연구 샘플, 탈출하면 보상을 받을 수 있다. 웨펀, 2번으로 되어 있네요. I'm here. I'm here. 아. 통신이 단절되어 있어. 아, 이 무전기를 껐다 켰다 할 수 있는 건가? 여보세요. I'm here. 아, 이런 식으로 그냥 신호를 보내는 건가 보다. 잠깐만, 이거 여기 지금 큐브가 없는 거 아니야? 어? 여기 있네. 올라이트. 10초 후 보급품이 도착합니다. 오케이. 회수하기. 무거워. 이걸 가지고 가야겠죠? 어우야, 이거 엄청 무거운데? 에너지 큐브 파괴 속도가 빨라집니다. 근데 나 이거 파쇄기로 가져가면 안 되는 거 아니야? 나 이거 갖고 날라야지. 아, 파쇄기 C의 위치가 초록색이고 키스톤 트랜스미터 C가 뭐지? 내려놔봐. 이것도 다 하나씩 해킹하면 되는 건가? 한번 해보자. 지금 여기에 큐브가 없거든요? 아, 좀 했다. 아, 근데 해킹하는데 좀 귀가 아프네. 키스톤. 어? 에너지 큐브 파괴 진행도가 아, 에너지 큐브를 파괴하는 게 먼저냐 아니면은 내가 키스톤을 먹는 게 먼저냐 그거네. 야, 이거 한 게임이 좀 긴데? 이건 키카드 A가 필요하고 이것도 없고 미션 뭔데? 시체 소지품 조사하기.
주황색 연구복을 입고 있는 모든 치프 시체를 조사하고 키카드를 획득해야 합니다. 어, 이거 미니맵도 나오네? 아, 뭐 어떻게 보면 당연한 건가? 아니 어떻게 키스톤을 10개를 모아야 돼? 이게 말이 된다고 생각합니까? 게임이 너무 길어질 것 같으니까 죽이는 걸 목표로 하자. 잠깐 취소. 어딨어? 나 왜 위치가 안... 어? 밑에 있다. 야! 이리 와. 아, 잠깐만, 이거 왜 안 집어져? 죽어! 도끼! I can't die here. 와, 여기서 템 다 떨구네. 키스톤이랑 기절해 있는 동안은 다 가져갈 수 있고, 인벤토리 공간이 부족하대요. 무기 버리자. 그리고 산소 캔도 버리고. 언제 일어나요 얘는? 우수한 생존용 도끼. 어, 일어났다. 괜찮아요? 절 죽인지 말아보세요. 저 목소리 들려요? 들리는데 제 목소리 안 들리세요? 아니요, 들려요. 아까 케빈 형이 제 목소리가 안 들린다 그래가지고. 어. 아, 야, 이거 두 대 맞으면 죽는데? 지금 당신은 듣거나 말할 수 없습니다. 아, 이런 식이구나. 와, 이거 대기 시간이 되게 긴데? 스킬을 쓰셔야죠. 아유, 처음인데 너무 많은 걸 바라는 거 아니에요? 갑자기 때리는데 어떻게 준비하고. 그거 참 속상하네. 1분이나 누워있어. 나도 이번에 죽으면 죽는 건가? 내 인벤토리 키스톤은 그래도 계속 갖고 있네. 녹슨 크로우바 대형 응급 처치 킷. 무적 시간도 있네. 연구 샘플. 이거 말고 저기 밑에 보인다. 어떻게 내려가지? 야, 이거 길을 모르면 와, 되게 헤매겠는데요? 아, 오른쪽 위에 미니맵이 보이긴 하는구나. 어이, 뭐야? 이리 오세요. 깜짝이야. 안아드려요. 아니, 멈추세요. 아니에요. 이리 와요. 아니에요. 저 앉는 거 별로 안 좋아해서. 죄송. 이리 와요. 이리 와요. 아, 왜 이렇게 잡기가 힘들어 이 사람? 야! 아, 우악! 어, 나 죽었어. 대박. 아. 나 죽음. 근데 이렇게 되면은, 그니까 이렇게 되면은 근데 천천히 미션 해갖고 이제 탈출하면 되는 거야? 어, 그러네. 근데 미션 그러면 남은 시간 안에 해야 되는 거죠 이제. 그치? 배신자도 쉽지 않다 이 게임. 그러게. 아니, 나 너무 쉽게 죽어버렸는데? 아니 형 총 한 방에 쉽게 죽는다. 그 근접 공격도 한 방에 죽더만 아까 보니까. 정확히 두 대였어. 한 대 맞으니까 피가 33% 되더라고. 어.
야 이거 빡세다. 근데 그래서 뒤에서 노려야 되나봐. 어 맞아. 아 근데 이게 들키기 쉽지, 이게 되게 들키기 쉬운 것 같은데 죽일 때 뭔가 느낌이. 아이템으로 죽여야 되나? 죽이는 것도? 아니 게다가 그리고 에너지 큐브가 너무 많아. 16개 그러게. 이게 한 판 살인마가... 한 판이 좀 길다. 살인마가 되게 신중하게 해야 될 것 같아. 그냥 발견했다고 막 하는 게 아니고 되게 신중하게 한 명씩 한 명씩 해도 시간이 괜찮을 것 같아. 근데 그 상황에서 좀 생각을 많이 해야겠다. 내가 지금 빨리 죽일 거를 좀 위주로 할 건지 아니면 똑같이 파밍을 해서 파밍을 같이 하고 나서 한 후반대쯤에 죽이면서 할 건지. 그러니까 신뢰도를 쌓다가 할 건지 뭐 그런 거를 좀 잘 해야 될 것 같아. 이거 모여 있을 때 그가 암살하는 거 들키면 완전 그냥 바로 몰매 맞고 죽겠는데? 그러니까 나가리야 그냥. 암살하는 장면을 들키면 진짜 그대로 끝인 것 같고. 아니면 이제 죽여놓고 정치질 해야지. 얘가 범인이었어 이러면서. 통할까 그게? 너무 대놓고 목 조르던데. 아까 보니까. 아 이제 총격전을 하는 거지. 그때부터는 FPS야. 어? 어? 뭐? 아. 그냥 쏴본 것 같은데? 둘이 무슨 상황인 거지? 굉장히 재밌는 걸? 어? 알 수 없네. 뭐지? 한강 떨려. 아니 악녀로나 마이크 왜 안 들려? 지금 나 안 들려. 난 둘 다 안 들려. 난 솔직히 말하면 이게 들렸다 안 들렸다 아니... 하더라. 그래? 아 일단 나는 다 들렸는데 형이 내 목소리가 안 들렸다며? 안 들렸어 이 게임에서. 나는 누르면 말하기가 아니라 나 그냥 상시 말하기로 해놔버렸거든? 나도 상시 말하기인데? 아, 그래? 나도 다들 그럴텐데 왜 지금 나 지금도 안 들려. 나는 내 목소리가? 나는 다 들리는데. 아니 저기 지금 플레이어들 제시카 소범 목소리가 살아있는 사람들은 안 들리는 게 맞는 거 같아. 나도 안 들려. 어? 난 들려. 아니야 나 그 뭐지 세르게이 너 살아있을 때 들렸었어 네 목소리. 뭐? 반전할 때. 버그인가 봐. 버그가 있는 듯? 어, 버그인가 봐. 어, 잠깐만. 근데 여기서 하나 짚고 넘어가야 될 게 설백님 지금 카드 보면은 배신자라 돼 있거든. 어? 왜 배신자가 된 거지? 뭐지? 아군을 아까 방금 악녀로나를 쐈잖아. 어. 그 이후에 갑자기 노란색으로 되면서 배신자라는 게 됐거든. 아, 배신자가 계승되나 봐. 그런 건가 이거? 어, 최후 에일린이 될 때까지 그 배신자가 계속 계승되나 보다. 아니 결국에 그럼 혼자 살아남기야 이거? 그치? 잠깐만. 아 너무 난이도가 그러니까 너무 처음에는 높은데, 협동하다가 이제 뒤통수 칠 수도 있는 거지. 어? 이렇게 되면 죽이나? 아닌데 왜 안 죽임? 그러니까 근데 배신자가 뜨긴 떴네 진짜로. 응. 둘이서는 얘기하면서 하고 있는 건가? 근데 어? 리 할까요 하고 쏘는 거야? 어, 뭐야? 들린다. 싸운다. 어, 지금 서로 상태 많이 안 좋아요. 악녀 상태 많이 안 좋아요. 어, 도끼 들고 쫓아가는 거 진짜 개 무섭네. 악녀님. 오. 악녀님 잠깐 와보세요. 악녀님 오, 소름 끼쳐. 언제까지 이거 아까 너가 나한테 그랬다고 봐드렸어. 몰라 열심히 쫓아와. 악녀님 나도 이런 어? 도망치는 거 해보고 싶다고. 나도 해보고 싶다고. 왜 두 번 죽으면 죽는 거를 왜 나를 실험을 했냐고. 지금 던지는 거 없나? 30분째 손가락 빨았다고 지금. 아 이거 배신자가 계속 계승되는 게 개꿀잼이네. 배신자가 한 명밖에 없을까요? 저기 이게 총을 쏴서 배신자가 된 건지 아니면 키카드를 아, 네. 뭐 배신자 걸 먹어서 배신자가 된 건지 한번 물어봐야겠다. 저한테 제의가 오더라고요.
어, 근데 계속 보고 있었는데 총 쏴가지고 맞춘 이후에 바로 노란색 됐어요. 후복 지나갈 수 있죠? 배신자가 계승되는 게 맞는 것 같아. 한 명이 죽으면 다른 사람이 죽인 사람인지 그건 확실하지 않은데. 그죠. 언제까지 또 망치? 아! 아 이걸 못 잡네. 공격 타이밍. 아 근데 공격 타이밍이 이게 또 이거 안 맞음? 애매해서. 혹시 내 목소리가 들리나? 아니 근데 이거 도끼는 쓰기 진짜 어렵다. 뭔가 가장 아니, 간단한 건데 총보다는 확실히 효율이 떨어지네 많이. 언제까지 뛰어댕겨? 오오오! 대박! 악녀 무비. 악녀 무비. 왜 안 맞냐고? 아니 왜 갑자기 나 잡아 말하라고 있는 거야? 이게 뭐야? 와우! 와 죽었다. 죽었다. 이거 근데 한 번 죽은 거잖아. 그렇지. 근데 이거 다음 아 총을 다 쓰면이 제 죽여 있는 애 표정이 저게 맞아. 이렇게 되는구나. 그러면 이거 인벤토리는 어떻게 봐요? 탭이었나? 근데 깨어나면 다시 무적인가? 탭. 오케이. 이렇게 하면 들리나? 내가 아. 소리를 껐다 키면은 아 30초 무정이야? 아, 얘기한다 암살하기가 있어요? 17초... 암살하기 어떻게 써? 한 17초 20초면 깨어날 것 같은데. 케빈 형은 기절했을 때 몇 초 만에 부활했어? 한 20초 30초 걸렸던 것 같아. 아 임포스터는 한 번 기절하면 1분이야 엄청 오래 써야 돼. 30초지 저거니까. 그래 아, 형 한참 때 일어나더라. 나 열심히 도끼로 후려칠 생각만 하고 있었어서. 근데 이게 생존자들끼리 되게 협력도 잘해야 돼. 왜냐면 그냥 기다렸다가 두 번 죽이면 끝이야 사실. 맞아. 어 일어났다 제시카. 어 두비움 레벨 1? 뭐 레벨 뭐 레벨이 있네? 뭐? 어? 몰랐지. 뭐야? 어떻게 된 거야? 여기가 개인 탈출선인가? 그치 배신자 아래쪽에 두빔 레벨 1 보이지? 응응 뭐지 저거? 역시 게임이 길어지니까 악녀 지금 이약 물고 아이템 파밍 중? 잠깐만 어 이제 악녀 목소리 들린다 나도 어? 내가 안 들려 나도 안 들려 나 아까 둘 다 난 걔 변화가 없는데 어떻게 듣는 건지 모르겠어 그 보이스 챗에서 소리 상대방 거 음소거 했다가 다시 켜봐 스피커 눌러가지고 아, 그래? 그럼 들리네. 어? 된다. 어, 아, 한번 해봐야겠다. 아, 중간에 마피아를 한 명 더 넣는다고? 오. 설백띠랑 맞짱을 떠야 되는데. 맞짱을 떠야 되는데. 아니, 임나는 맞짱을 뜰 생각을 하고 있어. 진짜 미쳐버리겠네 그냥. 배신...냐고? 그런가? 뭔가 그런 느낌인가? 그렇게... 이제 배신자가 초기 배신자가 건가? 죽었어. 근데 중간에 이제 뭐 다른 팀원에게 데미지를 입힌 사람이 계승을 하나? 어? 죽여! 발견했나? 서로 발견한 것 같은데? 총들 서로 총 있는데? 어 뭐야? 죽여! 아 숨소리 뭐야? 숨소리 설백씨 왜 말이 네? 없어 나 무섭잖아 왜? 됐다! 어 아, 뭐야 배신자가 발각됐어 우와! 우와 아니 배신자야 아셨구나 와, 이제 와 개무서워 이제 아셨구나 아 배신자 둘이? 아 이렇게 아 이제 다 죽으면은 네. 빠르게 미션을 배신자든 생존자든 이렇게 해야 되네 오 터진다. 야 이거 빨리 탈출해야 되잖아. 그 개인 탈출선으로. 오 한국어 더빙. 우와 한글. 뭐야 한국말로 또 어디로? 와 신기하다. 아 이거 누나 왔어? 생존이 하이. 어 악녀 하이. 이게 배신자가 둘이야? 배신자가 계승돼. 내가 죽으면 다른 사람이 배신자가 돼. 8개밖에 없지. 아 그런 거. 아. 근데 배신자는 두 명까지만 계신 계승되지. 근데 그거는 근데 배신자가 또 죽어봐야 알 것 같은데 네 그렇지 않을까? 아 그렇게 여기 심심하진 않다 탈출하게 해줘 아니야 심심했어 나 30분 동안 손가락만 빨았어 뭐 그건 내 할 바가 아니니까 봐 아 이마 개 뜨거워 씨. 이번 사건으로 무기를 전환할 때 그게 좀 조작감이 불편해요
아무리 연타해도 바뀌지 않아. 그러니까 차분하게 서서 바꿔야 돼. 오! 오! 오 신기하다. 와, 멋있다 연출. 안 숨 쉬어. Dust to dust. 야. 넌 이겼잖아. 오예! 성공! 나이스! 아 나이스를. 미션 실패. 뭐 아무튼 난 많이 번. 그 뭐야 설백시 계승된 네. 거예요? 배신자가? 아 그게 중간에 그 윗사람한테 연락이 와요. 그러니까 처음에 세르게이가 배신자였잖아요. 네 세르게이도 약간 일종의 위에서 윗선에서 명령을 받은 쫄병이기 때문에 그 윗선에서 전화로 너가 이거 해서 혼자 탈출할래? 하고 이제 연락이 와서 아 오케이 나 혼자 탈출하겠다 하면은 그걸 수락을 했더니 제가 배신자가 돼버리더라고요. 아 수락을 하는 시스템이야? 네네 그걸 거절할 수도 있고 수락을 할 수도 있어요. 와 대박. 아, 그럼 거절하면 또 다른 사람한테 또 전화하는 거 아니야 거절하면? 그쵸 그럴 수도 있는 거야. 와 개꿀잼인데? 정신하다. 대박이다. 왕위를 계승하겠습니다. 한 번 더 가죠? 이제 진짜 완전히 알았으니까? 어 이제 정체 안 밝히고 진지하게 해봅시다. 가봅시다. 죽으시오. 어? 죽으시. 어. Alright, Kirsten Swan from 모든 에너지 큐브를 가지고 탈출해야 합니다. 파괴하고 배신자를 조심하세요. Let's get this done. 가는 중. 첫 번째 배신자는 무조건 배신자가 아닐까? 아까 설베기가 뭐라고 열심히 얘기하다가 끊긴 거 같은데. 맞아 맞아. 빠르게 미션을 하라. 죽은 사람들은 어? 내려가. 죽은 사람들은 어떻게 돼요? 관전하나요? 죽은 관전 관전. 네, 관전해요. 관전 되게 잘 돼 있더라고요. 오. 할 거 아니야, 지금. 나 모르겠다. 관전? This is Kirsten from Space Frontiers. 오케이. 여기로 가봐야겠다. 센서. 에너지 큐브 파괴를 위한 부품으로 에너지 큐브의 상태를 점검하고 파괴 진화를 성신하는 역을 하나? 그러군. 와! 아이 맵이 왜 있다구야 여러분. 전력실 태양광 패널 고장. 태양광 패널 폭발시키기가 있네? 태양광 패널을 수리하려면 이렇게 해야 하나? 보급품 창고 A 보급품 확인하기. 아까 그 보급품이 도착했습니다 라고 알람이 떴던 에어로 이용 중엔 공격받지 않습니다. 뭐 어떻게 하는 건데. 아 키스톤이 여기 되게 많이 박혀있네요. 수리해야 하는 지점이 여러 가지가 있네요. 쉬프트를 누른다고 해서 막 부스터 이런 게 있는 건 아니고 이게 채공할 때 생각보다 조작이 좀 많이 까다롭네요. 산소가 별로 없는데. 에 괜찮은 거냐? 뭐야? 아유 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 선생님 아유 아유 이거 브레이크 이거 왜 이렇게 불편해요.
과전류 경고시 복구를 중단하고 대피하세요? 됐다. 어? 오빠! 안녕? 어? 오빠 이거 고칠 때 왜 안 고치고 어디가? 아 나 산소 모자라 수고하세요. 어 나 산소 진짜 위험한데? 어 살았다. 와 이야 다시 가 다시 가자. 조용하다. 복구 중 표지가 높은 압력으로 뽑힐 수 있습니다. 아이씨 이게 계속 돌리다가 뽑히면 표지가 뽑히면 다시 이거를 처리하고 또 다시 돌리고 그래야 되는 거야? 아이 너무 빡센데? 야이 무슨 미션이 이래. 산소는 산소 완전 모자라. 우주선 시설이 뭐 이렇습니까? 개쓰레기네요. 아니 씨! 산소 진짜 두 명이서 해야 되겠는데? 고치면 그만한 보상이 있기는 할까? 아니 그리고 아까 한 번에 100% 차지 않았었어? 지금 난 되게 다시 천천히 차고 있네? 버그였나? 산소캔을 사용한 건가? 자동으로 소진되어 산소를 충전한다. 아, 나 산소를 쓴 거였네. 에이씨. 악력 고치고 있는 거 봐. 고쳤다. 내가 돌려야지. 내가 돌릴 거임. 내가 건지. 돌릴 거임. 아니야. 응, 비켜. 안 돼, 이런 제기랄. 나의 업적을 가로채다니. 야, 이거 산소 다 달면 산소캔을 자동으로 쓰더라? 맞아. 몰랐어? 어. 그거 아까 튜토리얼에서 나오잖아. 바보야. 어? 그랬다고? 어, 튜토리얼에서 나왔어. 아, 니 네 먼저 들어감? 아! 나도 어 됐다. 악녀야! 어디 갔어 그새? 야 오케이. 악녀야? 야 그럼 나야 왜? 같이 다니자. 어? 무서운데? 아니 난 널 신뢰할 수 있을 것 같아. 태양광 패널을 이렇게 왜? 아득바득 고치는 모습을 보아하니. 아 이거 아니 고장 나는 거 어떻게 열었어? 어? 그냥 열리던데? 힘으로 열던데? 아니 뭐임? 역시 상남자? 이야 으스콘버스에서 뭐야 당신? 그거 내가 먹었잖아. 나와. 으스콘버스에 날 데리고 가서 날 또 죽이려고. 뭔 소리야 지 혼자 들어가 놓고. 나 지금 쫓아오고 있는 거 맞나? 뭐야 왜 안 와? 어디 갔노? 에 몰라. 응? 다 털려 있네. 뭐야?
뭐야? 뭐야? 둘이 싸우다가 뭐야? 죽은 거야? 그런 거 같은데? 죽었어. 어디에서 난리가 난 거지? 배신자한테 진 건가? 자, 라이언이 누구야? 저기 라이언이 바하야. 어? 어? 배신자인가 봐. 이 데이를 이어서 내가 가져가서. 야! 어? 너 뭐야? 아니야, 이거 케빈님이 죽였어. 난 이거 파밍하러 온 거야, 일단. 아, 라이언이 케빈 형이구나. 어, 그래가지고 그 범죄자가 나왔다 그래가지고 지금 급하게 왔는데 죽어 계셔가지고 다 파밍한 거야 지금. 허. 희생자가 부활했습니다. 저기, 잠깐만. 케빈 형, 이거 말... 어떻게 된 거야? 빨리 설명이 필요해. 아니 이거 지금 소복이 범인인데 내 등 뒤를 쳐가지고 내가 도끼로 항전해가지고 내가 이겼어. 맞아? 어! 믿어도 되는 거지 형? 아 진짜로 아 이게 내가 나도 알아. 나도 기절했을 때 이걸 어떻게 내가 이거를 하고 있었거든. 이거 조작을. 어 뭐야 이건 부서진 건가 그래서? 뭔가? 어? 이거 다 터져 있었어? 나 이거 조작하다가 내가 당했거든? 나도 몰라. 그런가가 아니고. 아니 잠깐만 이거 맞다구요. 이거 아이템을 어떻게 등록하노? 아니 이거 그래서 부서진 거 맞아 지금? 이거 안 된 거야 된 거야? 지금 이렇게 하면 되나 그냥? 그리고 방금 나한테 전화 왔던 거 같은데 내가 못 받은 건가? 나 부서진 이건 장비가 아닌가? 부수고 있는겨? 어 나 지금 해보고 있어 일단 되는지 안 되는지 모르겠는데 맞춰봐야지. 아아아왜아 아, 미안해 아, 너까지 미안해 너까지 왜 그래? 아 아니야 데미지 1 들어갔어요 진정해요 형. 뭐야? 어? 아니 이래서 내가 아까 딱 이렇게 하니까 공격 당하니까 풀리더라고. 그래서 내가 도끼 3번 딱 해가지고 막 빡빡 해 쳐가지고 내가 쓰러뜨린 거야. 잘했네. 완전히 죽어버렸네? 부활이 아니라? 그러니까 어 완전 죽어버렸다니까. 아 장착 해제를 하면 된다고요? 어. 아 몇 번째 이걸 다시 하는 거야? 이 장착 해제는 어떻게 하는 거지? 밑에서 이렇게 하면 되는구나. 아우 헷갈린다 이거. 됐어. 이제 케빈 형 뒤통수를 때리면 되겠지? 아니 왜? 아 왜? 아 그러지 안만 됐다. 좋아. 과연 배신자가 있을까요? 없을까요? 지금 내가 가지고 있는 템이 바하야. 아이. 너 배신자지. 나 이거 능력을 모르겠어. 써봐. 재사용 대기 시간이래. 안 써줘. 그거 쓰면은 미니맵 꺼지는 거 같던데. 아 그래? 잘 모르겠어. 아까 그냥 아무 생각 없이 썼는데. 형 뭐 어디까지 파밍했어? 나 파밍한 거 하나도 없는데. 나 그냥 되게 정처 없이 돌아다니고 있어. 미션 안 찾고. 나도. 어 뭐야? 이게 미션을 빨리빨리 달성을 해야 되는 건가? 맵을 전혀 모르겠으니. 여기 있다. 얜 배가 왜 이렇게 빵빵해? 어? 나 산소 떨어지고 있네? 근데 괜찮아. 저 산소통 두 개 있어서 저 괜찮습니다. 좀 산소 다 떨어져도. 오케이.
근데 산소는 어디서 고쳐? 저건가? 아니 뭐 산소가 보여야 말이지 어디 있는지를 알아야 내가 뭘 하든 말든 하는데. 일단 열어. 개웃기네. 형? 형이야? 아니 근데 이거 내 생각에는 분명히 전화 받은 사람이 한 명 있거든 우리 중에. 혹시 전화 왔었어? 아니 나 한 번도 안 왔지. 방금 뭐지? 형 지금 산소가 부족해 우리. 아 그런 거야? 이거 지금 왜 보이? 이 산소캔 매우 필요함. 근데 이 키스톤 딱히 지금 나한테 필요 없지 않아? 아, 내가 키스톤을 갖고 탈출해야 될 수도 있구나. 다른 사람들을 다 죽이고. 그치? 배터리는 이미 있고. 큐브가 여기 있네. 오, 산소 찬다. 아 미안해 채팅창 보느라. 아니 근데 이거 해킹하는 거 되게 오래. 뭐야? 뭐지? 배신자로 의심되는 플레이어를 선택하세요. 배신자 의심 정보가 포기하셨습니다. 내 아이템. 아이템 하나도 안 챙겨갔네? 누구지? 잭이었네. 헐. 이거 어떻게 해야 돼? 악녀야! 야! 얘 왜 말이 안 들려? 또 버그인가? 여보세요? 내가 몸빵아. 아빠. 아빠, 아빠. 하! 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 얘 일어나면 근데 가자. 무적 시간일 텐데. 그럼 빨리 이거 옮기자. 내 목소리 안 들리나? 들려. 이제 들려. 아 들려? 들려? 가자. 진짜 가야 돼. 이거 저거 좀 걸리더라고 살아나는데. 1분.
얼른 가서 이거 빨리 하자. 오케이. 아, 내가 이럴 줄 알았어. 아니, 어쩐지 해킹을 시도하는데 저 오빠가 뒤에서 능력을 쓰더라고. 오, 아주 위험한 녀석이었네. 그럼, 그럼. 어, 오빠, 오빠 전화도 받으면 안 돼? 알았지? 너도? 배신 안 할 거지? 요즘 보이스 패싱이 되게 유행이래, 오빠. 잠깐만, 잠깐만. 하지 말아봐, 하지 말아봐, 하지 말아봐. 나와봐. 하지 말아봐? 나와봐. 알았어, 알았어. 아, 잠깐만. 아, 이거 취소를 못해, 지금. 아, 그래? 잠깐만. 아, 네, 이거 장치들 설치하면 훨씬 빨리 할 수 있어서. 어, 스페이스 봐. 지켜줄 수 있지? 어, 어. 형, 나 네 발밖에 없긴 해. 왔다. 왔다고? 어, 왔어. 됐어. 갔어. 지금 갔어. 다시 갔어? 됐어? 아, 어, 다시 하나 갔어. 더, 하나 더. 계속 봐줄게. 하나 더. 됐다. 나 바로 다 바로 해체 시작할게. 어, 해. 지금 근처에 없긴 하거든. 내가 그 벽 넘어 보는 걸로 보는 중. 오케이. 아주 음침하게 쳐다보는 중. 됐어. 됐다. 오케이. 총 먹고 올 것 같은데 진짜? 근데? 나 지금 쿨타임 어, 65초. 나 22초. 너 스킬이 뭐야? 나는 이제 벽 넘으로 볼 수 있는 거. 아. 잠깐만, 일단 우리 키카드도 먹어야 되는데. 여기 뭐 먹을 거 없었어? 어, 여기 배터리랑 엄청 많았네. 회복팩이 있네. 어, 먹어. 어떻게 먹어요? 그 무슨 멍청한? 아니 버려버렸는데. 그럼 센서 챙기고 그거 사용 누르면 돼. 됐다. 가자. 보급품 온다거든? 보급품 먹으러 갈래? 차라리? 어딘지 알아? 맵에 나온다고 나와 있던 것 같은데. 아. 어, 잠깐만. 벨 소리 어디지? 아, 모르겠어. 무서워. 아, 나 쿨 찼거든. 아, 쿨 찼어? 그러면은 이거 저 하러 가자. 나머지도 하러 가자. 오케이. 아니, 근데 큐브 파괴하기가 0%야 왜? 그거 부술 수 있어? 큐브가 거기 안에 들어 있어? 어, 있어. 나 지켜줘. 오케이. 아이고. 아, 근데 키스톤을 다 찾으셨는데요? 저쪽은? 그러게요? 근데 이게 다 찾은 거야? 개인이 찾은 게 맞아? 모르겠어. 그러니까 내가 키스톤을 좀 들고 있어서. 아, 그래? 내가 좀 키스톤을 들고 있... 아. 빨리 오슈. 냉큼 오슈. 네네. 어디 가시는 건데요? 그... 우리... 부수로. 부수로. 지금 에너지 큐브 껴져 있잖아. 어? 아니 나 지금 몰라? 여기 지금 부수라고 지금 길 안내 나와서 내가 지금 가고 있는데. 아 그래. 어, 그 들어봐. 어, 해킹 중. 내가 총 들고. 배신자한테는 이게 다 보인다는 거잖아. 내가 투시 써줘야겠다. 어? 근처인가 보다. 너만 믿을게. 나 능력 안 써 지금? 마지막 에너지 큐브를 회수하면 5분 내로 탈출해야 된대. 아, 그래? 가자. 가자. 아유, 무거워. 씨. 제 같이 가요. 빨리 와요. 이제 5분 내로 탈출하면 되는 거네. 끼고 파괴하고. 어, 파괴하고. 모든 에너지 큐브 해제 성공. 5분 내에 에너지 큐브를 파괴해야 합니다. 잠깐만. 선생님.
악녀 어디 갔어? 우와 대박. 아니 우와. 이거 몰라. 이거 어깨인지 몰라. 게임 몰라. 게임 몰라. 헐 킬 있어. 킬 있어. 킬 있어. 킬 있어? 어 무비? 어 여기 아까 나랑 술래잡기 했던 덴데? 어 세르게 부활하기 전에? 부활하기 전에 빨리? 세르게이는 사망. 사망. 아, 총이 없나? 아 완전 사망이구나. 완전 사망. 오빠 아. 누나만 죽으면. 아니 악녀가 잠깐 떨어져 있던 사이에 나를 쳐서 그걸 죽었어. 왔어. 어어어. 어, 어. 네 그거 보고 있었어. 대박. 타이밍 대박이었어. 와. 왜? 왜 안 죽이러 가지? 놓쳤다. 놓쳤나 봐. 놓쳤다. 놓쳤다. 와, 카메라. 못 봤나 보다. 카메라 놓쳤다. 와. 어디? 뒤? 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 아니 왜 막혔던 거지? 왜 막혔던 거야? 거기 길이 없어. 여기 길 있는데? 언제까지 우리 같이 죽자? 3분 남았는데? 3분 남았는데? 구질구질하다랄까. 근데 프론티어가 4개인 거 보니까 악녀가 혼자 키스톨 4개나 갖고 있었나 봐. 아 그런가 보네. 4개 무슨 소리야. 아 세르게이가 죽었을 때 시체에서 안 나고 그러니까 맞나 보네요. 한번 죽어보자. 다리 한쪽은 좀 그런가? 결국엔 악녀를 죽였어요. 많이 그렇지. 형 그러니까 이거 지금 3분 달리기 하겠다는 거야 지금 악녀? 제안할게. 아 그럼 둘은 왜 싸운 거야? Dance the prayer. 둘이야? 저 좋은 제안을 하나 할게. 아니 이 맨 처음에 소복이 배신자였던 게 맞고 아~ 그 다음에 전화를 쬐기 수락을 한 거야. 아, 거의 간 좋은 제. 그 저기 뭐지? 플레임이 나 의심했을 때. 이따 얘기할게. 쓰러졌다. 어? 그러게. 결국 이제 키스톤 두 개 얻으면 어떻게 되는 거지? 주워서 이제 탈출해야지. 근데 문제는 제시카 한 번 더 살아나요. 탈출해야지 이제 먹고. 근데 여기 없다. 근데 하나가 아니, 없어. 내가 딱 그 다리 한쪽만 달라 그랬을 때 그냥 줬었으면. 그러게? 키스톤이 하나 뭐지? 없는데? 우리가 굳이 피를 봤었어야 됐을까? 매명 위치를 확인할 수 있을 텐데. 지금 부활 재개 중이고. 지금 부활 될 것 같은데 이제 곧? 나머지 하나가 어디 있을까? 열심히 모아온 보람이 있네. 근데 둘 다 죽을 것 같은데 하나 못 찾으면? 야 이거 은근 재밌다. 저거 시체에서 하나 나오나? 우리 이쁜 키스톤은 어디 있을까? 이제 곧 부활할 것 같은데? 나도 보고 싶은 거야. 부활은... 저기 있나? 아이고 아니네. 이제 곧 이게 아까 어떻게 된 거냐면은 소복이 범인이 맞고 우리 누나가 살았는데 나를 때렸는데 오히려 역으로 당한 거고 전화가 이제 나한테 먼저 왔었다? 플레임이랑 있을 때 플레임이 나 의심할 때 근데 받는 법을 네. 몰라서 내가 전화를 씹게 된 거야. 아하... 그럴 수... 그랬더니 이게 악녀한테도 가고 그 다음에 잭한테도 갔는데 악녀는 거절했다 그랬고 아까 얘기했을 때 그리고 잭은 수락을 한 거지. 이분이 왔어? 다 모았어. 우리 이분이 와 이렇게 다 모았어. 이제 이렇게 다 모았다. 탈출하면 돼. 이제 개인 선으로 탈출하면 끝이야. 대박. 나 악녀님이 무기가 되나? 근데 잭도 한번 죽었었기 때문에 근데 지금 피를 죽었다. 안 채워서 한 대 맞으면 죽을 수 있거든요? 아, 유효 탈출이네. 끝났다. 야, 아, 탈출해버렸다. 와, 멋있었다. 야, 와, 탈출하는 거 개멋있음. 바하님이 진짜 악녀랑 플레임 공략한 게 대박이었어. 진짜. 와, 진짜 힘들었다. 둘이 붙어 다니길래 진짜 힘들었다. 아니, 진짜 우리 둘이 잠깐 떨어진 그 사이를 와. 진짜 재밌다. 게임 괜찮아. 생각보다 재밌어. 어, 되게 재밌다. 그러면 근데 게임이 좀 길다. 어, 좀 길긴 해요. 마피아 게임 지금. 뭐 혹시 맞아. 캐릭터 바꾸고 싶으신 분이 계신가요? 어, 제 계산이요. 근데 아까 플레이 세르게이 화나서 들어오는 거 졸라 웃겼나. 이거 소복 약간 쓸모 없는 느낌? 아, 나 내가 제시카 할래? 어, 제시카 한번 해볼까요? 소복이 약간 막 공기랑 막 독가스 어쩌고 하는데 별로 쓸 일이 없더라고요. 어, 독가스가 지금 풀어져 있질 않아가지고. 네, 맞아. 그래서 본 것 같긴 해요. 그럼 내가 아니면 소복 한번 해볼 사람? 아, 그래? 그럼 내가 라이언 할게. 라이언이 뭐였지? 형 제캐 볼래? 어, 그래 바꾸자. 라이언은 어, 왜 그 아이템이나 시체에다가 Q 쓰면은 누가 그걸 했고 막 이런 게 탐지가 돼. 그러면서 그 사람 지금 어디 있는지도 잠깐 떠. 오, 좋다. 오, 좋은데? 좋은데 되게? 그래서 좋아. 바로 갈게. 돈 쫀하네 손맛이.
좋아요. Well, good to go. Time to make it all finally count. Hello. 우리 세르게이 한번 가보자. 동실 동실. 아니 나 동실 동실. 세르게이 지나치게 가깝다고 또. 누가 산소 좀 빨리 해봐. 일단 포인 먼저. 아이템 훔쳐갈 준비? 내 거? 아 에바야. 아 에바지. 아이 이 옷? 존맛탱. 어? 아이템 가져갈 준비? 아니 왜? 아니 저기요. 존맛탱? 이건 상도의 아아 헤이. 아, 아, 내꺼? 아 나이스? 아니. 해킹 중. 해킹이 아니라 뒤지는 중. 첫. 오. 히스... 아. 저 선생님? 네? 아이 나도 그렇게 뺏어가지고 할 말이 없긴 하네. 우린 먼저 가서 고치자. 목소리 뭐야? 여기 스톤 있지. 케이스톤. 다른 데도 있나? 아니 너무 벗어나면 죽는구나 이거. 일단 산소가 두 개나 있으니까 무리 없이 소리할 수는 있을 듯. 제발. 이렇게 잠깐 취소했다가 다시 돌리면 되지 않을까? 응, 아니야. 일정 수치 되면 반드시 부서지나 봐요. 30, 50, 80에 어김없이 부서진다고? 아... 오케이. 나 산소가 많이 없어서 위치가 보여. 다들 내가 이렇게 열심히 하고 있는 거 알아줄까? 아이씨. 30, 60, 90이네. 확실한 거는 어떤 수치든 정확하게 세 번은 고쳐야 된다는 거. 오케이. 됐다. 이제 하나만 더 고치면 되는데 산소가 없다. 돌아가자. 필요한
뭐야? 금강탄이 필요한가? 이렇게 보라색으로 반짝거리는 애들은 뒤지면 키스톤 나오나 무조건? 아닌데? 배터리인데? 키스톤이다. 무기를 좀 얻어야 되는데 날 지킬 수 있는 무기가 필요해. 파괴구요. 장치 조작하기. 일단 여기에 큐브는 없지만 장비를 설치할 수 있지. 어? 설마? 전혀 모르겠는데? 찍어. 배신자 의심 정보가 확보되었습니다. Who did that? 뭐야? 제시칸가? 뭐였지? 케빈님이구나. 제시카! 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 제시카인 거 같아. 제시카. 뭐가? 범인, 범인. 제시카라니까? 지금 내가 범인 제시카라니까. 그럼 나 지켜. 나 지켜. 어, 알았어. 지금 나를 의심했어, 지금. 근데 탐지된 키스톤 개수 어차피 상관없음. 나 하나 갖고 있으니까 내가 이거 넣을게. 돌 두고 간다. 기다려봐. 반전이 하지? 나 이거 하고 있는 동안에는 큐브를 못 놔? 어, 못 놔. 자, 놔. 그런가 본데? 넣었어, 넣었어. 내가 해? 아니, 나 해? 다 해. 형이 해. 오케이. 할 수 있는 거 할게. 아니, 근데 나 무기가 없는데? 저 꼴랑 다트건 하나인데요? 아, 안 돼, 안 돼. 도도도도. 어? 일부러 실패. 아니야 해. 어? 일부러 실패라니. 굉장히 수상해요. 이거 왜 이렇게 길어? 이거 제시카야. 100%임. 100%야? 어. 나 죽이고 나서 뒤에서 파밍하고 있더라. 조용히. 아 죽였어. 어, 나 한 번 쓰러졌어. 이미 됐구만. 나 해킹만 지금 4개 했는데 의심받아가지고 억울해 죽는 줄 알았어. 어우씨, 어우 빡세 이거. 지금 보고 있어요. 어, 됐다. 가자. 형? 형 뭐해? 큐브 파괴 안 했어? 아니 너무 오래 걸려. 계속 하고 있어. 님 왜 이렇게 못함? 아니 못하는 게 아니고 됐어. 완료됐어. 아, 됐어? 응. 오케이. 못하는 게 아니야. 님 왜 이렇게 아니라고. 가자. 전력 공급 장치. 전력 복구하기? 아, 일단 가야겠네. 보시러. 제시카 이 요망한 녀석 어딨어? 어? 이건가? 형 이거 수리하는 방법 몰라? 어? 이거 뭐냐? 처음 해봐? 우주 밖으로 나가. 어? 왜 그래? 안돼! 나 무서워! 나 무서워!
나 무서운데? 빨리 일로 와. 저 어디 갔어? 아, 이걸 다시 들어가면 어떻게 저 멍청이? 에이씨, 내가 해야지. 천천히 30에서 고장나죠. 30, 60, 90이 100%인 것 같다. 자, 빨리 꼽고 파워. 띵. 아, 이거 어떻게 해야 돼? 어, 오, 됐다, 됐다. 형 레버 그거 돌려. 레버 돌려. 레버. 이거 나 F가 회색이. 아, 된다, 된다. 돌리다가 60% 되면 부서질 거야. 그럼 내가 위에 고칠게. 오케이. 두 명이서 하는 게 약간 효율적인 그런. 어, 부서졌어. 오케이. 바로 수리하기. 아, 이렇게 하는 거구나. 형 산소통은 괜찮아? 괜춘 괜춘. 어, 오케이. 야, 이거 재밌네. 어! 제시카. 어, 뭐야 뭐야. 자, 바로 돌려줘. 어, 알았어, 일단 돌리. 전쟁 나가지고 전력 고치러 왔는데 왜 다 아무도 안 오? 제시카? 아니야, 나 제시카 아닌데? 나 라이언인데? 아, 라이언이야? 야, 나 뿌뿌 깨졌어. 아, 산소가 부족하네. 이건 저거다. 아, 어, 아, 어. 아, 형이 고치게? 오케이. 자자자, 어, 어, 조종이 너무. 야, 제시카가 어려워. 지금 범인이야! 악녀야! 어? 어딨어? 나 여기 있어. 어, 깜짝이야, 이씨! 어, 선생님, 저 산소가 아, 부족해. 일단 제시카가 범인이래. 배신자거든? 악녀래, 지금. 제시카가 저거지, 저거더라. 저기 설백님. 어, 어. 응. 아, 그럼 여긴 다 안전한 거구나. 오케이. 응. 가자, 돌아가자. 아니, 고치고 있다가 승질. 오빠, 세르게이! 어, 부활 대기 중이다. 세르게이! 미친에서 죽었나 본데? 그리고 저 산소 맞네. 없어요. 저 죽어요. 잘구. 같이 들어갈 수 있는 거 맞아? 아니, 다 같이 못 들어가. 제가 먼저 갈게요, 어르신. 보급품. 보급품 아직 안 들어와. 그거 내가 먹었어. 뭐 먹었어? 나 총 먹었어. 강화. 아, 총 같은 거는 보급품으로 얻을 수 있는 거구나. 맞아, 맞아. 아니, 아니 그냥 피스톨은 있고. 어, 고화력 피스톨인 거야? 어, 그렇지. 고화력. 그럼 나 하나만 주면 안 돼? 야, 욕심쟁이야. 하나밖에 없어, 이 자식아. 죽고 싶어? 아, 죄송합니다. 어. 자, 가, 갑시다. 아, 빨리 가요. 아, 케빈 형은 또 어디 갔어? 어? 아, 깜짝이야. 아우, 놀래라. 아, 깜짝이야. 아니, 에어록을 먼저 악녀가 써버리는 바람에 딴 데로 들어왔지. 키키. 자, 에너지 큐브나 빨리 가자, 파괴하러 가자. 갑시다. 붙어 다니자, 붙어 다니자. 어, 악녀는 뭐 하지 마. 계속 견제만 해. 내가 할게. 나 무기가 없거든. 아, 그래 그래. 아, 진짜. 근데 그렇게 악녀를 자극해 버리면은 나중에 악녀가 전화 받아 버리는 수가 있어. 나 진짜 전화 받는 수가 있어, 진짜. 안돼, 너무 억울해. 열심히 일해서 전화 받는 거 좀 억울해 나. 전화 받기 싫어, 솔직히 말하면. 근데 탐지 키스톤 개수가 13개나 돼가지고. 어, 여기가 아닌데? 그러니까. 빨리 파밍을 해야 될 것 같은데. 저희 여러분, 이거. 저희 어디로 가야 돼요? 여기군요. 일단 기다려봐. B를 내가 좀 많이 가. 어? 큐브가 없는데? 나, 아, 큐브 없어도 부품 낄 수 있어. 부품 미리 껴놓자. 그래 그래. 다 빼면 5분 저기 해야 되니까. 어? 제시카 죽었다. 세르게이한테 죽었나 본데? 나 이거 엥? 아이씨. 됐다. 뭐 다 어디 가셨어요? 저 여러분
저기요. 저 선생님들? 저 다 어디 가셨대요? 세르게이. 예. 너 맞아? 뭐가요? 괜찮은 거 맞지? 배신자 의심 정보가 보고되었습니다. 어? 뭐야? 배신자 지목도 따는데? 아닌데? 제시카인데? 아니 너 쓰러졌었잖아 한 번. 아 나 독가스에 그냥 조라에서 했어. 아 뭐야? 이게 아닌데? 다음 거 어디? 아니 큐브를 어디서 찾아? 큐브가 어디 있는데? 어? 뭐야? 제시카가 혼자 죽었는데? 엄마야. 개인 탈출선. 이게 뭐지? 응급처치 킷. 창고고요. 키스톤 금고. 여기서 누가 키스톤을 다 가져갔네. 보급품이 도착했습니다. 보급품 창고. 보급품 창고 B. 보급품 확인하기. 이런 개썩을. 없는 것보다 낫겠지. 아 나도 무기 좀 줘! 에이씨 이게 뭐야. 웬 손목시계가. 승무원들에게 지급되는 시계. 극한의 환경 속에서도 작동이 가능하다는 점. 전리품을 가지고 탈출하면 보상을 받을 수 있습니다. 아하. 어? 여기로는 갈 수가 없네. 배신자 의심 정보가 보고되었습니다. 이번엔 또 세르게이가 배신자로 지목됐네? 이렇게 다 서로 난리야. 벌써? 에? 모든 에너지 큐브를 파괴하고 탈출해야 된대. 에너지 큐브 해제 성공. 5분 내에 에너지 큐브를 파괴해야 합니다. 에? 전 그딴 거 모르겠고요. 혼자 탈출하겠습니다. 혼자 탈출이 되나요? 큐브 파괴 안 하고도? 아, 야 미친. 이렇게 하고 탈출하면 되는 건가? 에너지 큐브 파괴 제한 시간. 어, 무서워. 4분. 어, 저 미쳤나 봐. 아, 나 갈래. 나 갈래요. 저 혼자 갈게요, 제발. 제발 건들지 마. 나 혼자 조용히 갈게. 아우, 야, 이거 화면 흔들려. 제발 오지 마. 됐다. 아휴. 탈출하자. 아, 뜨거웠다! 어머! 에? 왜?
아니 이거 프론티어도 탈출이 되는구나. 어 프론티어 탈출이구나. 대박인 게 내가 다 죽였는데. 아이씨. 다른 사람 대박이다. 처음으로 프론티어가 갖고 있는데 나 혼자 240원 들고 튀었네. 아 님들 진짜 일 안 할 거예요? 씨발 미션 보상이 지금 점수가 다 어떻게 이럴 수가 있어? 나 아니야 진짜... 이거 말도 안 되는 게 나 해킹만 4번 했어. 나는 내가 진짜 무슨 말을 했냐면 난 전화도 안 받을 것 같다. 일을 너무 많이 해서 씨발 이거 억울해서 나도 탈출하고 싶어서 전화 안 받을 것 같다고. 내가 그랬다고. 울트라 사이코패스더라. 아 근데 나 최종패를 내가 다 고쳤는데. 그래 나도 해킹만 나 문 해킹만 4-5개 했는데 나도. 야 내가 진짜 장비 다 끼고서는 막 씨발 가득히 뜯으러 다니고. 내가 진짜 내가 세 판 중에 2판 내내 태양열을 다 고치고 다녔는데 내가 진짜 와 진짜 억울해가지고 나 이게 배신자가 되겠어? 참된 아, 진짜 진정한 프론티어. 자 다시 해보자. 죽어도 억울해서 씨발. 아... 오케이 자 가보자. 오케이 다음 판으로 갑시다. 라이언이 제일 쓸모없는 것 같은데. 아 근데 맵이 생각보다 아니야. 되게 복잡해. 에이, 맞아 맵이 되게 복잡해. 기억상에 더 어려운 것 같아. 아니 난 큐브가 어디 있는지 모르겠어. 근데. 큐브가 위치가 안 뜨니까. 맞아 큐브 위치가 뜹니다. 여러분 뜬다고? 응 뜨던데? 어 맵을 보시면은 초록색으로 핑이 뜬 게 카드 키고 카드 키를 먹으면 길을 알려줘요. 내비게이션처럼. 아, 진짜로. 니가 아는가 모르겠지! 아, 이래서 진행이 안 됐네, 프론티어 쪽이. 아, 미션을 열심히 해야지 게임이 진행이 되는군요. 네, 알겠습니다. 아, 어쩐지. 프론티어 쪽이 너무 진행이 안 되더라고요. 그래, 오른쪽 위에 미니맵을 보세요, 여러분. 미니맵을. 알게. 어떻게 캐릭터 한 번 더 섞을 거야? 아, 게이트 아니면 다 같이 똑같은 캐릭터 눌러서 중복해갖고 랜덤 해보는 건 어때요? 아, 나쁘지 않다. 오, 야 되게 똑똑하다. 제일 멋있는 걸로 하자. 가장 잭? 범죄자 같이 생긴 잭? 잭으로 가자. 개무섭게 아, 생겼네. 오잭이라니. 오잭. 난 계속 프론티어네. 시간 나 일 안 할 거야. 족가라 그래. 진정해 악녀야. 아 잔뜩 나 내가 싫어해. 진정. 일 안 해. 꺼져. 나 산소도 안 켜. 꺼져. 나 내가 산소만 씨발 세 번을 켰어. 아 내가 그래 누나 근데 목 아플까 목 안 맞겠잖아. I am Sergey. This is Kirsten. 어 내 거. 아 진짜 개반데 어떻게 다 있어? 까비 어림도 없지. 이번엔 누굴까? 아, 누가 누군지를 알아야 되는데 이거 라이언이 누구지? 형인가? 어 나야. 아, 오케이 라이언이 형이고 좋았다. 흔적 조사하기 나중에 한번 해보자. 궁금하다. 일단 저 패널 고치는 거 생각보다 어려우니까 나중에 하고. 파밍 열심히 하고. 왜 자꾸 산소만 주죠? 빡치게. 오케이. 어? 방금 바하 목소리가 살짝 들렸던 것 같은 기분이 드는 것 같기도 하고 아닌 것 같기도 하고 뭐였을까요? 어우 야이씨 매연. 응? 세르게이가 누구지? 어 케빈이 형? 나예요. 오케이 범인 아니지? 범인이었으면 벌써 죽였지. 뒤에서 열심히 밸브 돌리고 있는 맛 좋은 사람 어떻게 참아. 맛 좋은 어? 손목시계네? 맛있는 거. 네? 2층으로 가야 되나? 아닙니다. 예. 누가 누군지도 모르겠어 지금. 나 먹어야지. 아싸. 아! 존맛. 아니 이거
근데 이거 키카드 들고 있어도 생각보다 눈에 안 띄는 것 같아. 이 주황색 연구복 시체는 생각보다 뒤지는데 시간도 오래 걸리는구나. 아, 스틸 실패. 좋아. 나도 이번에는 열심히 할 거야. 일 겁나 열심히 할 거라고. 이렇게 열심히 했는데 배신자 되면 어떡하냐고? 그러면 뭐 기분 좋게 받아야지. 키스톤. 안 좋은 거 아니냐고? 맞아, 키스톤은 근데 나한테 지금 필요가 없어. 뭐가 당신한테 필요가 없죠? 당신의 사랑이요. 저에겐 히쁨이가 있기. 이 미친색! 일로 와. 일로 와. 일로 와! 아, 근데 근접 공격 무기가 없다. 이 사람이! 이 사람이! 아이고, 문 왜 이래 이거? 버그 걸렸다. 어? 뭐지? 아빠야! 아 뭐야! 얘 이상해! 얘 나 공격했어! 아니! 안녕히 계세요! 불렸어요! 쟤 설맥이 이상해 쟤! 아니야 설맥이 저 배신자야 저 배신자야 쟤가 그냥 뭐야, 저렇게 총을 갈길 리가 없어! 쟤 도끼가 이거! 아 죽여! 아 근데 죽이는 방법 아 뭐 없어? 무기 아무도 없어? 나이스 누구야? 제 설백 저 여자 캐릭터 제 소복이 소복 확실해? 소복 죽여 확실해 알았어 죽여 나이스 뭐라 일단 죽이려다 나 범죄자 아니야 근데 아 진짜 확실해 제 갑자기 내 머가리에 도끼를 막 찍으려고 했다니까? 그런 거지? 어 어 나 믿고 했어 나 믿고 한 거야 어어 진짜 고마워 나 진짜 맹세 이거 카드키 하나 내가 주워야겠다 나 아니 나 인벤토리가 없어 나도 인벤이 없어서 나 이거 버리고 아니, 이거 가져갈게 내가 아, 오케이. 알았어 오케이 일 열심히 합시다 소복이 두고 보자. 아우 큰일 날 뻔했네. 어 깜짝이야. 개인 탈출선 위치 기억해 두시고요. 배신자 의심 정보가 보고되었습니다. 에? 나 아니야. Alright. 전력 복구 스위치 복구 완료. 나이스. 그치 배신자 발각됐죠? 응? 금방진 설백 감히 나의 눈을 속일 수 있을 거라고 생각했나? 미션 새로운 키카드 키스톤은 필요 없고 연구 샘플 생존용 도끼 좀 욕심나는데? 키스톤을 버리고 I don't need this. 도끼 두 개 챙기자. 든든하구만.
어, 큐브 여기 있다. 아니 좀 불안한데 이거 해킹하다가 들킬 것 같은데. 좀 쎄하거든요. 어? 뭐야 서복이 죽었다. 좋아 그럼 빨리 해킹하자. 전화 오기 전에, 다른 사람이 전화를 받고 돌변하기 전에 빨리 해킹을 하는 거지. 야 이거 어디까지 들고 가? 너무 먼데. 아무도 없어요? 저기요. 거기 숨어 있는 거 다 알아요. 빨리 나오세요. 야! 어! 왜? 무서워! 왜? 무서워! 나 지금 내가 전기 켜고 다 하고 있는데 뭘 무서워! 넌 생긴 게 무서워! 아휴 됐다. 뭐 해야 되냐? 와 개잘한다. 에이 큐브 파괴하는데 왜 이렇게 오래 걸리냐 이거. 이것들도 지금 미리 설치해놓자. 아 나 이러다 뒤통수 후려 맞을 것 같은데 너무 오래 하고 있는데? 그만해. 됐어. 뭐야 이거? 뭐지? 애가 버리고 간 건가? 엔진 연구실 치프방. 부품 설치하면 큐브 해체를 아마 빨리 할 겁니다. 근데 제가 부품 설치를 먼저 안 하고 큐브를 그냥 냅다 갈아버렸는데 진짜 오래 걸리네요. 어? 산소 공급 장치가 중단됐는데? 여기도 녹슨 생존용 도끼가 있네. 아, 나 이거 뒤통수 맞을 것 같거든요. 불안한데.
지금 나한테 전화가 안 오는 걸로 봐서 이 중 한 명이 지금 배신자야. 세르게이 아님 제시카가 좋았다. 아 무거워. 씨. 파세기, 파세기, 파세기. 파파파파파파파. 저 빨간색 표시로 뜨는 건 뭐지? 쟤 뭐야? 범죄자란 얘긴가? 어, 미친 듯이 뛰어댕기는데 쟤 왜 저래? 저 뭐예요? 저 뭐지? 어? 제시카? 어 잠깐만요. 야. 유독가스야 피해야 돼. 아! 아니 이거 설치하는 동안에 행동을 못해. 아니 왜 가스가 여기서 나와? 나 그거 파쇄 어떻게 하라고? 아 몰랑 제시카가 범인임 이거. 내 잘못 아님. 아니 이게 이렇게 되네. 와, 아니 독가스 잘 이용하면은 진짜 억울하게 그냥 사망시킬 수도 있겠다. 배신자 의심 정보가 보고되었습니다. 일어나. 오케이. 스턴을 먹이고 어? 이게 부활 버프 동안에는 이동 속도가 빨라지네. 아니 근데 독가스를 꺼야 될 거 아니야. 아, 개무서운데. 꺼진 거지? 아 부품이 하나도 없어서 이거 스피드 하게 될란가? 되게 빨리 되네? 왜 빨리 되지? 왜 이렇게 빨리 돼 이거? 됐어. 쟤 보인다. 야 쟤 흔적이 보여. 왜 보이지? 버그인가? 맞짱 뜨자. 조용히 가서. 산소가 부족. 쟤도 살아야 되니까 산소 공급 장치 켰는데? 어디 갔어? 어디 갔지?
왜 또 안 보여? 킬까요? 비상 상황에만 사용할 수 있구나. 아, 나 똥 마려워. 아, 긴장됨. 아니, 이거 큐브를 찾으러 가야 되는데. 라이언은 어디서 뭐 하는 거죠? 안녕? 어, 안녕? 아! 아야! 이리 왕. 아! 이리 왕. 야! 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 그렇지. 와! 잠깐만. 나 구급 상자가 없네. 기밀 자료. 응급 처치 킷. 오케이. 생존 부족. 비상 탈출선에 탑승해야. 다 챙겨. 무기 빼서. 피스톨 개꿀. 빼. 오케이. 튀어. 아 뭐야? 아예 완전 죽어 버렸네? 나 탈출. 개인 탈출선. 잠깐만 다 버려. 그러면 의미가 없잖아. 다 버리고. I don't need this. 고맙구만. 잘 쓰도록 하지. What do we have here? 아 뭐야 이거 해킹은 또 왜 해? 나 혼자밖에 안 남았구만. 아! 빨리. 다 했어. 좋아. 간다고. 큐브 분해 속도가 높아지거든요. 예. 야. 고맙다 악녀야. 아주 달달하네. 야, 3300 맛있겠다. 여러분 저 약간 3연속 배신자 올려놨네. 예, 3연속 배신자라서 이거 뭔가 진짜 버그일 수도 있으니까 다음 판에도 네. 설백 씨가 그 배신자 걸리면 네네. 리방합시다. 아, 네 알겠습니다. 캐릭터 다 바꿔요? 난 진짜 일 안 할 거야 이제. 일단 시작하자마자 물어보자. Right. 난 언제 걸리냐? 나 왜 안 걸려? My time to shine. 또 This is going to be easy. 자, 설백쿤. 이제 일 안 해. 나는 설백. 나는 설백. 설백 어디 있어? 설백. 설백. Hey. Yes, yes. 그 뭐야? 맞아 아니야? 저는 드디어 열심히 일을 할 수 있는 시민이 되었습니다. 그래놓고 아, 또 배신자인 거 아니야? 아니. 그럼 맛이 있는 거지요. 설마 또 살인 마임? 내놔.
현장 분석기 사용해보자. 한 번도 안 써봤어. 이 사람 랄랄랄랄랄랄라 소속이다. 랄랄랄랄랄. 기기 사용자 라이언 골드만. 라이언 골드만이 누군데? 제시카. 실례하세요. 오, 이런 게 나오는구나. 아니 이렇게까지 된다고? 제시카, 얘 누구냐? 왜? 난 널 믿어. 됐어. 아니 따라당겨야겠다. 겁나 듬직하네. 야 이거 분석하니까 배신자인지 아닌지도 나온다. 야 이 중요한 시체가 여기에 딱 이렇게 있네. 어? 아 그러니까 이 시체를 네가 뒤지고 나서 내가 분석길 쟨 관심이 없구나. 겁니다. 죄송합니다. 감사합니다. 겁니다. 감사합니다. 죄송합니다. 좋아요. 네. 아 왜 취소를 해? 아무리 그래도 그렇지. 어? 이걸 아무리 뺏기기 싫어도 그렇지. 아니. 와 이렇게 시간 끄실 거예요? 직접 F를 누르시면 아무리 뺏기기 되시잖아요. 싫어도 그렇죠. 아니 F를 연타한 게 죄입니까? 연타 중. 연타 중. F키 부러져요? 내 거. 아가미! 음아이. 네 이쪽. 이쪽으로 가자. 배터리랑 센서 미리 설치해놓고. 뭐야 이미 누가 뒤졌네? 난 왜 맨날 오면 전력실이지? 맨날 왔던데 또 오고 왔던데 또 오고 왔던데 또 오고. 어 깜짝이야 씨. 안녕. 너무 열심히 하는 거 아니야? 주황색 옷이잖아. 어? 누가 하고 있네 이걸? 라이언? 케빈 형? 어? 가져가도 돼? 아 안 돼. 아, 내 거. 아 누가 털었네. Checking the satchel. Okay. 아니 그럼 내 미션은 또 어디 있는 거지? 잠깐만. 아 3층에 뜨네. 아 저걸 또 올라가야 되잖아. 일단 파괴하는 곳에 가서 설치부터 합시다. 뭐 설치하는데 30년이 걸려. 빨리빨리 해라. 카본 파이어도 아무도 없으니까 되게 외롭고 무섭고 그러네요. 아 이거 너무 오래 설치하는데? 센서까지 하면 진짜 초고속으로 큐브 분해하지 않을까?
지금은 분해를 하는 게 아니라요, 여러분. 지금 그 분해기에 부가 장비를 설치하고 있는 거예요. 더 빨리 큐브를 분해하기 위해서. 이런 씨! 아! Why me? 어? 방금 소복이 목소리가 들리지 않았나? 부품이 분해를 빠르게 해주는 역할이 아니라 부품 세 개를 다 갖춰야 큐브 분해가 되는 것 같다고? 아닌데? 아 그건 진짜 확실히 아님. 어떤 스바라시야. 근데 부품 하나씩 장착할 때마다 진행도가 올랐다고요? 그래? 일단 기다려봐. 나 지금 위험하니까. 배신자 의심 정보가 보고되었습니다. 저기요, 님아. 너죠? 너죠, 스바라시야. 오지 마요! 오지 마요! 야, 내 뒤통수 친 사람 누구야? 저 소복임! 아! 아! 소복임! 아니. 쟤 튄다! 누가 나 뒤통수에서 나 갈겼어, 누구야? 얘 왜 안 죽냐? 죽어! 죽어! 어, 범죄? 잠깐만, 버그인가? 목소리가 안 들리는 것 같은데? 잠깐만. 너 껐다 켜야 돼. 목소리 서로 못 듣고 있음 지금. 어, 여보세요? 아, 들리세요? 뭐예요? 아니 저 당연히 시민이죠. 제시카가 저 죽이고 저 찝은 거예요. 저거가 아... 저 사람이. 저거가. 저거라니. 말이 좀 심하시네. 저거 죽여야 돼. 네. 그러면. 어, 이 좋은 거를. 저거가. 아 근데 확실히 초반에 소복이가 마피아가 아니라고 하긴 했거든. 아니 근데 제시카도 신용할 만한 사람이라고 신뢰하세요 이렇게 떴잖아. 뭐 어떻게 된 거야? 내 능력은 정말 개 무쓸모인 건가? 아이고. 자, 이렇게 하고 이제 에너지 큐브 파괴 재료 설치. 뭐야? 누구 죽었어? 헉! 뭐야? 설백씨 또 죽었는데? 야 이거 큐브 분해하는 거 왜 이렇게 오래 걸리냐? 아, 너무 오래. 어? 뭐야? 왜 목소리가 들리지? 설백씨 목소리 들려. 이거 버그인가 봐. 진짜 우는데? 아니 잠깐만 저거 목소리 들린다니까? 저거 어떻게 해야 되냐? 독가스 맞고 죽었다고요? 야, 독가스가 풀리니까 산소가 부족해서 죽은 거 아니? 세상이 억까하네. 와 근데 소복인데 진짜. 와 그 와중에 또 소복이로 독가스로 죽었어? 떨어지잖아, 아니 근데 저거 목소리가 왜. 아니야 디코 음소거 돼 있어요 지금. 인게임 소리예요 저거. 완전 버그예요. 빨리 디스크 잡아야 돼.
제시카가 범인이 맞네. 아니 왜? 근데 왜? 왜지? 진짜 모르겠네. 와. 그럼 내 능력 걔 무쓸모인 거야? 이거. 와 반? 아니네. 아, 악녀님이네. 야 이거 되게 좋다. 설배기가 나의 수호령이 됐어. 수호령. 아 이게 저를 보고 있어서 지금 목소리가 들리는 거예요? 어? 제 목소리 들리세요? 네 목소리가 들린다니까? 어? 왜 들리지? 원래 들리면 안 되는데? 그러니까 이게 지금 버그야 버그. 아 버그네. 아 그럼 전 갈게요. 안녕. 아 가지마 가지마. 아 근데 초점 바꾸고도 계속 얘기해봐요. 들리나 안 들리나. 안 그럼 버그를 이용한 프론티어 승리로 이끌면 좀 오. 재미가 없으니까요. 아 너무 재밌을 것 같은데. 태민님은 내 목소리 안 들리시나 보다. 그러니까 나만 들려 지금. 보이스 채지 버거 좀 있네. 어 안 들렸다가 들렸다가 막. 우리 수호령 보이스 채 버그 좀 고쳐지고 정발하면 재밌을 듯. 우리 수호령 설백 씨. 드디어 여기 있는 걸 끝내신 거야? 누가 다가오는 사람 있나 없나 좀 봐주실래요? 와 이렇게 밖으로 나왔네. 아 지금 다른 초점 보고 있어가지고 내 말이 안 들리는구나. 토카스가 풀어져 있으니까. 난 설백 씨 말이 계속 들리는데. 됐어. 근데 바하님이 왜 빨간색으로 뜨지? 어? 큐브 됐어. 빨리 가자. 바하님은 빨간색으로 뜨면 안 되는 거 아니야? 악녀님 목소리가 안 들린다 아까부터? 부터랩의 모든 에너지 큐브 해제 성공. 5분 내에 에너지 큐브를 파괴해야 합니다. 큐브 벌써 꺼내면 와, 시간이 모자랄 거라고? 와 똑같은 수법으로 죽네. 야. 몰라 난 생각을 비우기로 했어. 급박해지면은 뭐 재밌는 일이 벌어지지 않을까? 그냥 말씀을 안 하시는 거야? 어? 왜 캐스 하나 더 안 챙겨 마시지? 끙차 끙차. 그것도 모르고 열심히 큐브를 왜요? 뭐요? 왜요? 왜 웃어요? 아 맞다 플레이님 내 목소리 들리지? 왜? 내가 뭐 지금 뭐 해야 되는데 왜? 에너지 큐브 파괴 제한 시간. 다 당하셔야 됩니다. 아니 뭐야 이게 왜 얘기를 안 해줘? 아이 버그 이용해서 다 말해주면 재미없잖아요. 아이 속상하네. 내가 제일 먼저 죽었네. 아 근데 어차피 지금 3분 안에 모든 큐브 파괴가 불가해서 와 악녀님이 너무 유리하다 이거. 아 이거 하면 또 죽일 텐데. 악녀님이 일단 이 게임 구조를 너무 잘 알고 있음. 하나 좀 할까? 악녀 걸 좀 볼까? 그니까 악녀님이 진짜 정확하게 뭘 해야 되는지 알고 계심. 막 산소 방해하고 독가스 풀고 하면 이제 몇 명은 이제 그런 거 다 막아가면서 시간 확보해야 되고 그런데 아까 바하님이 최초로 그 전력 장치 그거 열었거든요. 네. 우주 밖으로 나가서 하는 거 있는데 그거를 저희가 좀 빨리 해야 돼요. 그래야 큐브 파괴 속도가 빨라져요. 아 맞아. 그러니까 미션을 순서대로 해야 큐브를 빨리 부술 네네네네. 수 있는 거예요. 그죠. 전기도 통해야 되고 부품도 많으면 더 좋고. 그래서 내가 1번으로 아까 바로 산소를 확보를 하고 그 다음에 바로 이제 전력 복구하는 미션 하고 맞다. 이런 식으로. 그러네. 맞다. 그러니까 무조건 키카드를 찾는 게 아니라. 어머. 아니 근데 악녀 지금 이 악물고 하고 있어? 왜 말을 안 해? 이거 버그겠지? 아 근데 저도 아까 했는데 말을 잘 안 하시더라고. 아니 근데 말 하는데 지금 말 들리는데? 아닌데? 장어 상어 이런 누가 상어 누가 살인자지? 자 이제 누가 살인자지? 장어
상어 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 자, 상어 이제 누가 살인자일까? 핑 여기 있네. 상어 그녀가 배신자야. 자, 누가 상어 상어 상어. 야 이거 게임 오래 하면 약간 맛이 가는 거 같은데? 상어 아니, 그렇게 힘든 노동에 상어 상어 한 자리 오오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 오 선생님 근데 무기가 없나봐 죽일 무기가 아니야 뒤에 지금 엄청 커다란 도끼가 나의 발을 물어서가 아니라 저 엄청 커다란 도끼가 있잖아 등에 아 근데 얘 지금 뭔가 인벤토리 조작할 시간을 안 주고 있는 건가? 아 지금 그 등에 있다는 건 퀵슬롯에 등록이 돼 있다는 얘긴데 그쵸 3번 누르면 되는데 저게 안 돼 여기서 죽자 어, 근데 왜 안 죽지? 상어. 우리 여기서 죽자 그냥 같이 죽자 데이트하고 있나봐 왜지? 왜 시간을 끄는 거지? 즐기는 거 아닐까? 바보라고 뭔가 아니면 시간 다 되는 그 엔딩을 보고 싶은 거 아니야? 아 그런가? 타임아웃을 보고 싶은 그럼 다 같이 죽지 않나? 뭔가 좀 더 아 키스톤 찾으러 왔네 아닌가? 안 죽네? 어어 어. 아 키스톤 찾으러 온 거 맞네 아 핸드폰을 버렸어 따돌리고 하나 더 필요한데 30초 안에 좀 예, 힘들 것 같은 오씨 이거 와, 미션하고 있을 때 저 꿍 하면 화면 흔들리더라 엄청 흔들려. 흔들려 안 보여? 어 그래서 되게 헷갈렸어 어. 지금 바하님이 하고 계신 이걸 했었어야 돼요 저희가 그래야 큐브가 빨리 분해돼서 맞아 맞아 저 복구하는 거 다 복구해야 돼 그래야 빨라져 아까 왜 플레임이 나한테 막 왜 이렇게 오래 걸리냐 그게 저래서 그랬어 4초 이러면 엔딩이 어 시간 다 됐다 더스트 더스트 아 죽었네 카멸 엔딩 에이 씨벌 아 근데 왜 안 싸웠던 거야? 악녀야? 나 템이 없어서 너 등에 도끼 아, 있던데? 저거... 제가 어. 제게 더 센 거였을걸? 어 나 우수한이었어 뭐, 우수한 어 맞아 우수한이어서 안 싸웠어 아 그래서 두 대 맞으면 가는 거였어 야 너무 허무하다 다 죽었는데? 아, 어? 시발 폭사하자 그니까 맨 처음부터 악녀가 범인이었던 거야? 맞아 아, 그럼 내 능력은 도대체 왜 너무 무쓸몬데 라이언? 뭐 왜? 그니까 이게 누가 물건을 뒤졌는지에 대한 거를 딱 분석을 해 그래서 제시카가 맞아. 나왔어 찾아내 근데 마지막에 신뢰하세요 어, 이렇게 떴단 말이야? 아 그게 이제 신뢰하세요는 어. 그 기계에 대한 신뢰일 거야 아 기계에 대한 신 그러니까 아무 의미 없는 아~ 문구야. 그러니까 아무 의미 없는 것 같아. 그냥 기계를 신뢰하세요 이거 같아. 기계. 아니면 그때 살인을 안 해서 그런 걸지도. 아 안 들켜서. 어 안 들켜서 그런 걸지도. 그럴 수도 있겠다. 상어. 제 아까부터 상어, 왜 이렇게 상어 상어 하면서 돌아댕겨. 아니 그니까. 흑화했다 왜? 막판하자. 어, 그래 뭐야 지금? 아니. 어떻게 내가 배신자가 걸리자마자 다들 일을 열심히 하더라고 그래서 놀랐지 이제 게임하는 거 근데... 거의 완벽하게 다 파악됐다고 생각해 다른 사람들도 네, 나도 인정. 이제 막판을 제대로 하는데 최후의 승리자가 네. 한 명일 거 아니야 그지? 네 그 사람한테 치킨 몰아주기 어떤? 어 하나 진짜 치킨 왜 이렇게 좋아해? 그러니까 치킨 왜 이렇게 좋아해? 그럼 치킨이 어, 싫으면은 먹어야겠다, 후원 몰아주기 어떤? 근데 만약에 시민 미션 승을 해서 시민이 막 두 명이 탈출하고 세 명이 탈출하면 어떡해요? 그럴 리 없어요. 오케이. 어. 그럼 모르는 거지 뭐. 뭐 그럼 그때 가서 생각하자. 그럼 일단고? 일단고 막판 갑시다. 자 제대로 해보자. 오케이. 좋아. 에이. 오케이. 일단 게이아로 다섯 명. 셀 게이아. 이런. 왜 하필! 그래 뭐 열심히 해봅시다 이번에 하는 방법 다 알았잖아? 또목 멈춰 좋아 언제까지 또목이야 나도 안제대로 배치되는 거 아니야? 그런 거 같은데? 나 계속 라이언 걸리는 거 보면 나도 제기야 랜덤이 아니 이거 약간 어 랜덤이 아니라 랜덤이 아니네 순서대로 그냥 배치해버리나봐 아하 어 열어주세요 열어주세요 네.
빨리 산소부터 이거 빨리 빨리 아니 저 꼈는 왜 이제 이거 아무도 안 뒤져요? 뒤져봤자 누군가가 다른 사람이 가져가니까 그런 건가? 진짜 개웃기네. 일단 키카드부터 찾읍시다. 아 근데 산소 공급 장치는 도대체 어디 있는 거야? 창고구역 키카드 가보자. 여기서 좋은 무기를 먹을 수 있을지도 몰라. 일단 초반부터 임포스터가 활개치지는 않을 거니까. 아이씨 침착해. 이럴 때일수록 침착해야 해. 아니 이거 난이도가 왜 이렇게 높아요? 아 여기가 키스톤 금고여서 그렇구나. 난 결백해. 여기 이렇게. 오. 뭔가 이렇게 보고 도망가는데? 뭐지? 누구였어? 소름 끼쳤어. 일단 임시 방편으로 녹슨 크로우바라도. 엄마야. 아, 뭐야? 아, EMP탄을 맞으면은 이렇게 완전 무력화가 돼? 와, 이거 대박이다. 야, EMP탄이 생각보다 엄청 강력한데? 피스톤 왜 더 안 챙기냐고요? 그냥요. 인벤토리 모자랄까봐? 모자라네 지금. Checking the satchel. 아이고. 문제는 자기도 맞는다는 거. 게임 누가 먼저 했냐고 했는지 알고 싶다고? 제가 하자고 했어요. 왜요? 왜 이딴 쓰레기 게임 합방하자고 했냐고 화가 났어요? 이거 M 눌러보세요. M 어디 가셨지? 에? 뭐요? 어? 뭐요? 어? 에? 제 목소리 안 들려요? 어? 아 어디세요? 저기요. 왜 왜? 왜? 뭐? 어? 에? 왜 저래? 뭐지?
뭘까? 응? 아니 길이 어디야? 어? 누구야? 하이. That's it. 어, 아, 무서워. 뭐야? 왜 그래? 왜 그래? 왜 그래? 아! 어. 오지 마. 오지 마. 어, 오지 알았어. 마. 알았어. 안 갈게. 안 갈게. 안 갈게. 아직 나 무섭다. 나 무서운 사람이다. 아, 진짜 웃기네. 응급처치 킷. What did I have with me? 아, 바로 약 빠는 거 너무 웃김. 오, 깜짝이야. 아우, 선생님. 안녕하세요. 안녕하세요. 나 죽으면 좆되는데 이러면? 안녕. 어, 깜짝이야. 뭐야, 왜 안 열려? 근데 내 위치가 발각되고 있어서 세르게이 씨를 찾아야 해. 날 왜? 산소캔이 너무 많다. I don't have space for this. 들렸나? 이게 음성 버그가 좀 많아서 조심해야 돼요. 이리 와. 아! 도망쳐! 이리 와. 아, 또 나야. 잠깐만요. 소 맨날 왜 이리 와. 나 왜 맨날 도망쳐. Why don't you give yourself a rest now? Okay. 날 지목한 벌이다.
우수한 크로우바, 생존용 도끼. 회복하고. 뭔지 씨발 이해를 못 하겠네. 죽어. 아유. 아이고, 버려버렸다. 자, 무방비 지금 세르게이랑 잭이 동시에 일어났거든요. 여기에서 무적 시간이 있을 테니까 좀 기다렸다가 열고 저쪽에서 지키고 있네. 뭐야? That's it. 죽어. 죽어. 아니 근데 나 무기가 없어. 스킬을 써? 아. 약하나 돼. 이리 와. 나 무기 없는데. 아 피스톨 개사기. 거기서 아 피스톨 계속 너도 안돼 이리 와. 아 근접 무기가 없어. 여기 나 살려줘. 살려줘. 죽어. 와 씨 쓰러졌다. 이걸 주면 안 되는데. 아 무기 다 뺏길 텐데. 근데 이게 아이템 떨구는 것도 좀 확률이더라고요. 그래서 일단 봐야 돼. 일어나자마자 좀 무기를 봐야 돼요. 생존용 도끼. 아깝지만 아이템을 좀 버렸네. 어 뭐야? 아 저기 아 뭐야 야 아유 나 아 씨 아 나 딴 데 보다가 아까 야 이 우수한 어 까비 까비 야 아 나 딴 데 보다가 죽었어. 야 아니 플레이어 근데 지금 악녀는 지금 상황을 모르거든. 있어요. 나 키트가 있나? 전화 누가 받지 이러면? 악녀일 것이냐 바하일 것이냐. 근데 여기서 잭이 배신자 되면은 너무 유리한데? 방을 8개 버렸잖아요. 그러니까 남은 거는 어디 있는지 다 아는데. 제시카 뭐 어디 있을까? 어 근데 왜 잭이 지금 제시카 죽일 생각만 하고 있는데 지금? 뭐지? 혼자 탈출하려고. 그것도 모르고 제시카 열심히 하지 말까? 와 나한테 전화가 오기를 바라고 하지 말까 그냥? 이거 어쨌든 누나랑 나랑 둘 중 하나 전화 오거든요? 근데 지금 나한테 전화가 안 왔다는 건 누나한테 왔다는 거거든? 아 근데 내가 이미 죽어서 일단 해놓고
살아봐. 이거 제시카가 지금 누나랑 안 하고 싸우고 그러네. 어허. 죽여야 돼. 이제 의료로 가고. 만났다. 만났다. 어떻게? 누나. 전화 받았지? 와, 악녀님이 저거 됐네. 배신자 됐네. 솔직히 말해 봐. 아, 그러네. 전화 받았네. 네, 전화 받아서 배신자 됐네요. 누나 거기 있어 봐. 아, 이게 이러면 아, 근데 지금 피가 전화 없어. 바하 님이. 나 안 받았는데? 아, 진짜 양심의 손을 얹고? 아, 진짜. 그럼 그냥 나 안 받았는데 이래 버리네. 우리 둘밖에 안 남았는데 전화를 안 받았다고? 응. 내가 전화를 안 받았으니까 누나가밖에 없을 텐데. 그럼 내가 널 때리지 않았을까 지금? 근데 난 때리 난 그게 아닌데? 빨리 전화 들고 가자. 그래. 뭐지? 이거를... 누나 혹시 힐팩 있어? 나 힐팩 없어. 그거 의료 거기에 있던데. 야, 악녀 나 그거 이걸 먹을게, 그럼 일단. 태연하게 와, 그냥 이거를? 와, 이걸 이렇게? 와. 들어버리네. 와. 야. 뭐지? 아, 뭐 이게 맞기는 해. 파이팅 다 그 연진. 아니 안 죽. 의료. 여기가 의료인가? 아닌데? 여기 의료 아닌데? 아, 뭐 없나? 아, 저러나 무조건인데? 얘 진짜 딱 눈치도 안 보고 바로 그냥 파괴. 이거는 미션을 하는 게 의미가 없어. 그래도 챙겨. 기분 좋으니까. 진짜 미션 하는 게 의미가 없어져 버림. 악녀 누나를 믿냐? 미션 승이 힘들겠다. 사람으로서 믿는데 게임으로는 안 믿어. 사람으로서 믿는데 게임으로 안 믿어. 명언이다. 와, 이거 큐브 분해까지 해준다고? 해야 될 것 같은데. 배신자가? 아, 새끼 멍청한 거 이거. 방금 분해기에 넣었음. 근데 분해까지는 안 하고 일단 분해기에 넣기만 하고. 아야. 내가 아까 어떤 상황이었냐면 근데 개피라서 싸워도 이길 순 있을 텐데. 네. 싸우기 일부 직전이었을 때 잭이랑 싸웠을 때 아, 나 누나랑 같이 안 다닌 게 나. 그 잠깐 히쁨이가 들어왔었어 가지고 잠깐 한눈 파는 사이에 잭한테 두드려 맞아서 죽었어. 아예 아예 우리 둘밖에 안 남는데 내가 전화를 안 받았는데 누나가 전화를 안 받았다고 말이 안 되는데. 난 전화 안 왔는데? 야, 그럼 네가 딸핀데 내가 지금 죽였지 그러면은 와, 뭐 새끼야. 와. 와, 악녀님. 아, 와, 저렇게 무한 신뢰를 하게. 아, 나 전화 누나 좀 잠깐만. 누나 죽이려 그랬지. 대박이다. 와, 무섭다. 와, 무서워. 악녀 무섭다. 맞는 맞지? 이거 지금 확실하게 하려고 지금. 피부 사람이야? 와. 피부하고. 아, 하긴 그것도 그렇네. 설마 저거 좀 많이 챙기려고 좀 마지막까지 여기서 지금 피 쓸 때? 나 뭐야 왜 버려? 사기 싫은 건가? 뭐 하는 거야? 때? 사기 야 키스톱 가서 돈 많이 벌어 가려고. 아, 이 정도 치면은 아니야. 왜냐면 이게 둘이서 혼자서 큐브를 다 분해하는 힘들거든요. 우리 나가야지. 탈출 해봐야지. 그래. 일단 가 보자. 아니면은 배신자여도 탈출. 지금 내가 큐브 여러 번 보고 있었거든. 부품은 다 꼈어? 이거 진짜 같이 탈출하려고 그거 보려고 아니야? 하는 거야. 네 개를 다 그러니까 엔딩 보려고. 그래야 되잖아. 그래서 안 그 위험할 것 같은데. 그러니까 5분 내에 다 장치 끼고 막 이래야 되니까. 아니 진짜 모르는 연기를 않을까? 나 지금 B 카드 들고 있거든. 와, 아니 악녀님 연기 너무 그래? 무서워. 와, 진짜 진짜 잘한다. 아니 내가 봐줄게. 그래. 아니 나 이거 봐줄게 뭐해서 우리 둘밖에 없는데. 근데 배신자가 다 죽어도 이게 안 되는 건가? 이거 있네. 아 진짜 모르는 거 아니야 이 정도면? 어떻게 이렇게 연기를? 아 키스톤을 안 주는데? 아 이제 죽네. 아 열어야 가져갈 수 있는 거니까. 파이팅 파. 피가 진짜 개떡피인데 나를 안 죽였을 리가 없거든? 어떡해. 바하님 가스라이팅 다 하고 있어. 무한 신뢰. 큰일 났다. 넘어갔어. 넘어갔어 이거. 아, 넘어갔어. 어떡해. 아. 왜 이렇게 무서운 부금이 들리는 거지? 무서운 상황이니까요. 아니, 어떻게 근데 발견된 게 14개일 수가 있어? 아 이게 키스톤이 10개 이상 있나 보다. 아 근데 미션 순 정말 궁금해.
이상하다고. 아 지금 취소. 아 두 명 남았지만 의심의 연. 아. 그쵸. 주황색 시체가 엄청 여러 군데 있는데 각각 다른 시체를 뒤져야 되는 거야? 걔는 왜 카드키를 들고서 안 쓰고 있는 거야? 그니까 큐브를 찾으면요 큐브 아래에도 하나 있고요. 아니면 이제 그 보라색 시체를 찾으면 그 보라색 시체에서 랜덤으로 그 키스톤 키카드가 나와요. 저기 하고 있구나. 그럼 키스톤 키카드로 들어가면 이제 거기서도 이제 나오고 이런식이에요. 아 제 말은 그 미션 네. 미션 할 때 맨 처음에 키카드 찾기 위해서 시체를 뒤지라고 하잖아요. 네네네. 그 시체가 각각 네. 다른 시체로 타겟팅이 되어 있나 그게 궁금한 거지. 어디서 주는 거지? 개인마다. 근데 어떻게 플레이어별 이겼냐? 아니요 그거 맵에 다 표시되는데 다 똑같아요. 그런가? 그러니까 맵에 다 동일하게 다 같이 아, 볼 수 있는 위치에 그 시체가 특정 시체가 있고 근데 문제는 그 시체를 열어서 키카드를 찾으면 이게 노출이 되니까 혼자 다니면 위험하죠. 지금 악녀도 어떻게 이겼냐고 그거 의아해하네. 아 히쁨이가 나한테 말만 안 걸었어도. 가야. 어. 어 되게 많이 모여 있다. 큰일 났다. 아니 근데 문제는 아까 바하님이 키스톤을 한 곳에 다 여덟 개를 몰아 버렸는데 그거를 악녀님이 찾아버리면. 그러니까. 어? 아, 어디 간 거야? 어, 어떻게 어? 큐브 어? 움직이고 큐브... 있어? 저거 안 보이나? 저게 안 보이나? 야, 봐요. 보이는 데가 일부러 보인다, 그러는 거 같은데. 그러니까 엔딩만. 아니 왜 제 대답을 안 해주는 거지? 봐야? 너 나 무시하니? 아 가. 어. 뭘 해준다? 야 저기 마지막 하나 있다. 근데 우리 부품 다 못 꼈는디? 아 이거 완전히 분해시키게 한 다음에 암살하려고 하나 보다. 아니 나는 아예 죽일 생각이 없어 보임. 그러니까 뭐 하는 거야? 아 이게 싸우지 않고 한 번에 암살하는 방법이 이거잖아. 그냥 까? 뭐 작업하고 있을 때 암살하는. 위에서 암살하는. 아 지금 무기가 제대로 없어서 그런가? 그럴 수도 믿을게. 있고. 근데 암살하게 하면 되는데? 와 이걸 그냥 이제 하나 더 따. 나만 믿어. 와 이걸 이렇게까지. 와. 내가 이 순간을 위해서 봐야. 그래 이 순간을 위해서 계속 연기를 한 거야. 이 순간을 위해서. 게일 탈출. 와. 진짜. 아유 믿은 내가 실종신이야. 나 근데 믿은 내가. 믿은 내가. 아 씨발 죽일 거 안타깝다. 게일 탈출 전에 탑승해야 하는 거. 아니 내가 이기는 거였는데. 두 개가 없는 당연히. 거야. 당연히. 4분 동안 조금만 찾아. 그래 내가 아직은 세상에 살만하다 믿었나봐. 근데, 내 근데 아니, 진짜 이거 계속 배신자 그래, 죽으면 이거. 끝까지 전화오나 보다. 한 명 살아남을 때까지. 그런 거 같아요. 무조건 아. 계승인가 봐. 없는 경우는 없나 봐. 아 아니 그래서 그거를 내가 모르니까 써봤네 이 게임. 윗대가리가 먹고 어떤 건데. 근데 이거 키스 다 모았나? 설마? 아니 지금 8개 있어요. 8개 2개 모자라요. 아 근데 이거 2개 모자라도 탈출할 수 있어요. 막 혼자 남아. 여기 지금 제시카 앞에 8개 모여있는 거 봤어 방금? 나 봤어 나 봤어. 저기 바하님이 아까 다 버려놓은 거 한 곳에다가 이것도 뒤져봐야지. 아... 개 심심하겠다. 헤헤헤. 아, 너 황금 구불리는 거야. 아이씨 홀포드라? 바하가 너무 순수해. 착한 아이야. 너무 밉잖아. 아, 다 모았다. 10개 이렇게 되면. 와, 이러면은 점수 풀로 가져가겠다, 악녀님. 와, 10개 다 모았고 알짜배기로. 야, 10개만 해도 입에서 단내가 막 나네. 와. 내가 여기 앞에서 3번을 뻑인다. 아니, 내기 편만 하면 왜 이렇게 악녀 잘하는 거야? 아, 그냥 머리 터졌어야 돼. 아 씨. 아, 이걸 악스라이팅을 당한 바하님이 내가 이런 뭐라고 하는데? 안 하겠냐고. 배신자에 그 연락이 왔었을 때. 끝나 그냥. 열이 잔뜩나는 건 나야 누나. 듣고 있어? 어 죽을 수 있는 순간이 열 벌이 나왔어 내가 죽을 수 있는 순간. 와, 아니 나는 악녀 하는 거 보고 난 진짜
본인이 배신자인 줄 모르나? 막 이러고 있었다니까. 맞아 맞아. 이거 참 진짜. 아 연기 수준이. 뭐지? 오 씨. 미션 승을 보고 싶은 건가? 아이고 실수. 어 그니까 안 죽일 줄 알았어. 그래서 끝까지. 진짜 약간 인격 두개 아닌가? 아니 미션 할 땐 안 들리려나? 아 나 거울 치료 당했네. 아. 그래도 탈출도 해보는구나. 내가 원하는 그 탈출은 아니었지만. 미쳤어. Dust to dust. 이야 아니 연기를 뭐 이렇게 잘해? 야 자 박수 한번 믿은 내가 병신이지. 진짜 무섭다. 믿은 내가 병신이야 그치 누나? 그치? 내가 병신이네 내가. 내가 병신 내가 개병신이야. 야. 그냥 크로바로 대가리가 터졌어야 됐는데 내가 병신이나 그러지 못했어. 야. 아 내가 병신이네. 난 널 건강한 상태에서 죽이고 싶었어 바야야. 아, 와 치료까지 진짜. 시켜줬어 진짜. 진정한 변태. 와 쓰레기. 잘했다. 차라리 그냥 죽이지 딸필 때. 그러니까 그럴 수 있었거든. 이건 재미없잖아. 그러면 너무 재미없잖아 바하야. 아니 돌아다니다가 바하가 딴 데 가서 그런 얘기를 하더라고. 그래 죽이려면 아까 죽였지 이러면서 막 개 피었을 때 죽였겠지. 설백이 덜덜덜덜덜덜덜덜덜. 그럼 저 치킨 주시나요? 와 치킨. 네 뭐 아닌가? 후원 주신다 그랬나? 제가 말을 꺼냈으니까 저는 책임지고 드릴 건데 다른 분들은 뭐 편하실 때 마시죠. 네 그렇게 해요 그러면은. 그럼 저는 사양할게요. 아! 그럼 저도 사양하면 되나요? 저 사양할 수 재미가 없는데. 전 정신적 피해 때문에 안 될 것 같은데요? 저 제 스스로가 병신이라는 걸 이미 인지해버렸기 때문에 지금 살짝 어지럽거든요? 방은 인정. 아 아니 근데 바하님 예예 예. 제가 치료도 해줘 큐브도 껴줘. 아니야 아니야 더 말씀하지 마세요. 더 비참해져요. 어지러워요 지금 살짝. 아니 큐브도 껴줘 뭐 다 해줬는데 내가 뭐 해줘. 뭘 더 해줘야 돼? 그니까 내가 병신이라서 못 죽였던 내 재지. 아 근데 개재밌네. 어 이거 아, 진짜 재밌다 게임. 진짜 재밌네요. 재밌게 잘했다. 아 근데 비행 그 최종 시민승을 좀 보고 싶은데 아 근데 어렵더라. 네 시민 어려운... 미션승 보기 좀 어려운 것 같아요. 어려운 게 아니라 일을 하시면 될 듯? 일을 안 하면서 어려운데 아니, 그게 궁금하기는 해. 그러니까 계속 다들 전화 그냥 거절하고 큐브 다 빡에서 다 같이 나가는 엔딩이 있긴 있는 건가? 보면은 탈출선 자체가 한 자리밖에 없는 것 같지 않아? 의자가? 그렇지. 그러니까. 뭔가 좀 그래. 그래서 그래서 나도 마지막에 전화 왔을 때 솔직히 고민을 좀 했어. 나는 계속 나 배신자였을 때부터 고민했어. 아 이게 탈출승이 너무 보고 싶은데 마지막까지 전력을 안 고치는 여러분들을 보고 아 이 새끼들은 다 뒤져야 된다. 이 새끼들은 진짜 다 뒤져야 된다. 아 근데 막판은 그래서... 다 고치지 않았나요? 제가 고쳤어요! 근데 스킬들이 좀 아쉽다. 스킬이 좀 아쉽다. 스킬 맞아. 밸런스 좀 손보고 뭐 이렇게 저렇게 하면 그 다음에 그런 좀 쿨타임 좀 없앴으면 좋겠어. 이게 미션 하다가 취소하는 그 쿨타임이랑 세르게이도 큐스잖아. 그러면은 그 주사 꼽기 전까지 시간이 되게 길어. 맞아. 그런 거 좀 빠르게 빠릿빠릿하게 하면은 훨씬 재밌을 것 같아. 맞아. 아 그리고 총 쏠 때도 탭을 꼭 누르면은 못 움직이더라. 맞아 맞아. 바로 그 인벤토리가 보여야 되는데. 그러니까 인벤토리 왔다 갔다 하는 거 좀 이렇게 좀 빠릿빠릿하게 조금 동작 사이사이 시간을 없애면은 훨씬 재밌을 것 같아. 맞아 맞아. 맞아. 그러니까 보이스 버그만 빼면? 아 보이스 버그 맞아. 그치. 안 들리는 거. 아니 해킹하다가 바로 취소하고 바로 뒤돌아보고 싶은데 그게 쿨타임 뭐가 있는 거야 뭔가 그 사이 시간이. 맞아. 그래서 세르게이는 딱 취소하고 바로 주사 꼽고 바로 우와 하면 되는데 극복할 수 있는데. 맞지 맞지. 그럼 배신자가 너무 어려워져서 그런 걸지도. 근데 되게 소수 인원으로 마피아 게임 할 수 있다라는 건 좋다. 아 맞다. 개인적으로 걷는 키 있어도 재밌을 듯. 걷는 키. 그냥 걸어도 소리 안 들리던데? 아 잘 안 들려. 아 쉬프트 안 누르고 걸으면. 그래. 오빠 또 배신자 안 해봐서 모르는구나. 푸찐, 푸찐이 여기 있다. 프론티어만 해본 찐따가. 다들 고생했어요. 수고하셨습니다. 수고했습니다. 아 저희 2부 없나요?